উফ, করে করে আনু দিনে আনা আর না পিলাগা, মন দশা আনা বেলা। আমার আজিকার সভাহান পাথারকান্দি মাটিত বিষ্ণুপ্রিয়া মণিপুরী সমাজর এবং খিলঞ্জিয়া মানুর জাতিগোষ্ঠীর বিভিন্ন সমস্যা যেতা আছে, রাজনৈতিক, সামাজিক, অর্থনৈতিক, সাংস্কৃতিক যেতা সমস্যা আছে, ঔ সমস্যা উতা তুলিয়া ধরানি এবং উতালো সংগ্রাম করিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান যেহেতু পাথারকান্দিতে পলিটিক্যালি কনসিয়াস হানতে, আমার বেইবুনি যেতা খাসিয়া আছি, মাইনরিটি ইয়া যেতা আমার খাই আছি, বা আরাকৌ উরে চড়াই টড়াই আরাকৌ বিভিন্ন জাতিগোষ্ঠী আছি, মাইনরিটি। ঔ মাইনরিটি জাতিগোষ্ঠীতা আমি সংগঠিত না নোয়ারিয়ার, কিন্তু তানু হুদ্দা আশা করিয়া থাইতারা হান বিষ্ণুপ্রিয়া মণিপুরী আগবাড়কা বুলিয়া। অতএব আমি সবসময় হারপেয়ারহান বালিপিপলা জিপির যেতা ট্রাইবেল মানু আছি তা সবসময় আমার লগে থাইতারা। এহান মনুইয়া মুঙে ইলেকশন খেললো কিন্তু আমি হারপাসি। মনুইয়া মুঙে ভোট ব্যাংক আহিল তা আমার খাসিয়া, নাগা, আর হুকাং হুকাং আসিলে তারে প্লাস করিয়া আমার যত যুব সম্প্রদায় তার লগে আহিলা, তা ওয়ালত ধরিলা তা মনে। আমার এবাকা আমি নিয়ামপারা দুঃখ আছি। আমার যুব সম্প্রদায় উবাকা মনুইয়া মুঙর মাধ্যমে অর্গানাইজড না পারেছিলা, যেহান আমি কনা কইয়া যেহান দেখলাম। এবং বিমল সিংহ গিরক এপিতাইয়া মহামেল করেছিলগা। মহামেল যেবাকা বিমল সিংহই করলো হান আমি এমএ পাস করেছি। পুরা ডাঙর আছি সময় হান। এপে হোটেলা বহাছিলাম বিমল সিংহ বনক বিনা দিলেল। ওবাকা বিমল সিংহরে হাব্বে আকল্লা কারণ আহান আছে। হাই মি খানি ইয়ারি আন জানি। আর দিদি ধানা নিয়ে আনতে। এপে অনেক সময় না পাইতা আছে। তা ছবে গদে মুখ খানো গেছে। বিমল সিংহ কোনো গাঙা তো মিটিং না করেছে, কোনো জায়গা নাওয়া আছে। কিন্তু জাগাত বইয়া এমন মেশিনারি ইউজ করলো। সমরজিৎ বুলি আগো পুরা টোটালি এবাকা ধর্মনগরে আছে সমরজিৎ, ও রাজারগাঁও তো সুন্দর মুখার্জি, টিম মানে ওয়ার্ক করা, তার team work system Ahan আছে। নেতাও ও গাঙেদে নৌ যারগা, ও গাঙেদে আটা নেই, তার সময়। বিমল সিংহ হাইবিয়ানে মারতে পারে, বিমল সিংহ দ্বিখুরুম না তিন খুরুম আইলে আইতে পারে না, ওয়াট আছে। কিন্তু আস্তা সমাজহান এক করলো। ভারমাত্ত বিয়া মানু আইয়া লেকচার দিলা। অনেক আমার কুলাকুলি নাও দিন হয়েছে। বাংলাদেশর মানু হাবি লাল হইলা চতুর্দিকে। এবং তার প্ল্যান আনা আহিল তাই পাথারকান্দি আনা আর খুব আমার পাহাড় যাহারা আছিলে তা দখল করা। এটা আমার মানু যেসাদে আনিয়া ভরি গিয়া এমএলএ পুরা সিটান রিজার্ভ করছে, চেষ্টা করে এটা। পপুলেশন যত পাহাড় আছে এটা দখল করা। এসাদে সিস্টেম আহানলো মহামেল এহান করেছিলা। এবং মণিপুরী সমাজর মহামেলর ফিল্ড ওয়েগো কিয়া করলা বুলে চতুর্দিকে আমার মানু। ওবাকা মানু কনসাস হইলা হানতে ওবাকা পলিটিক্যালি মানু না দাব দিলা, ওবাকা সোশিয়ালি মানু দাব দিলা। ওবাকা যেমন বিজেপি আনো ওবাকা অমাটিক ফ্লগলো নেওয়া আছে, আরএসএসর কথা হই আটাউটি করলা, কিতা করলা। উনামর মার্ডার কেস আহান আছিল, ওনার তো ইয়া সেন্টিমেন্ট আহান কি তো ইয়া। আমার টিল্লি মামা আছি, ওরে আমার ঘন্টা সারা আছি, কিতা আছি, যে হ্যারাসমেন্ট হইলা। অথচ ওই হ্যারাসমেন্ট ওনার মণিলাল গোয়ালা এমএলএ আছে। আমি শুনেছি মতে মণিলাল গোয়ালাই তানুরে সেভ করেছে। ও কারণে পরবর্তীতে সুখেন্দু শেখর দত্তরে যেবাকা অত্যাচার করলো আমার গজে। ওহানতে মি অ্যাক্টিভ রাজনীতিত হমাইলু। আমার উসারা ইদি আছি, হাব্বি আছি, পিলু আছি, উবাকা আমার জুনিয়র হানতে বাবু আহির আমি না পাছিলাম। উবাকা কিন্তু পাথারকান্দিতে মানে সুখেন্দু শেখর দত্ত আজিকা যেহান অত্যাচার আন যেহান। এরে অত্যাচার এহানর সম অত্যাচার আন আরম্ভ হইলতা সুখেন্দু শেখর দত্তর সময়। ওবাকা বিজেপি আন আল্লাতা মেইনলি মধুসূদন তেওয়ারি, আমার কলকলিঘাটর ঘন্টা স্যার, বীরমঙ্গল, তারপরে যত মাস্টার স্টাফ এটা, all master unite করিয়া বীরমঙ্গল আজ আসিলাম ক্ষমতাবান আছিল আর। ওপরে মাঝে ডাঙর মাইরা আন করলা এটা, সোনাগিরা কলেজ। ও মাইরু আনাত আমারে নিলা আতা বীরমঙ্গল আছে। আমি তো সৌ হইয়া গেছি গা, বিজেপি কংগ্রেস হার না পেয়া শান্তিলাল দা আমি এটা গেহিলাম আতা। গিয়াও পে ইস্যুহান কিহান বুলে, সোনাকিরা কলেজে গো, হংকরলাতা আমার মানুয়ে। মেইনলি হংকরলাতা বীরমঙ্গল ওজা, ঘন্টা স্যার, এতা। হাইদে মিয়া নরি য়ারিহান। হ্যাঁ। High, high. হ্যাঁ? হাই হুন। হা, উহানে মাতুরিহান, দেখুন, তি উহান বারো মাতলে, স্টামিয়ান মাত করিলে না। হামি উহানে এবার সুহানতে। মি আবিতা অনলাইনে আসু মানু। উবাকা এরে পরিস্থিতিহান অইলুপে। তানু যেবাকা কলেজগত তার ডিসকোয়ালিফাইড মূল্য করে প্রিন্সিপাল। এবাকা বিশ্ব হিন্দু পরিষদর প্রেসিডেন্ট নাই। উপযুক্ত ডাইরেক্ট করিমগঞ্জ কলেজর প্রফেসর ইকোনমিক্সর। আয়া অলিগাহান্তে। ঔরে সময় ওয়ানাত মানে বিরাটভাবে দরবার তুই আমার যুবকরে ডাকলা তা গোবিন্দ দাসে বীরমঙ্গলে। আজিকা যেতা বিজেপি করতারা আমি মেসেজ এহানলো বাগানি মনিয়াতা। পাথারকান্দির মানু যেতা এবাকা বিজেপি করতারা, উবাকা বিজেপি না করেইতা না। বীরমঙ্গলর দেখি বিজেপি আইতা, আরএসএসগো না। কিন্তু তানু দিন জাতির স্বার্থে এমএলএগো হারানি কাটলা। 1 নম্বর লালমোহন পাল, উড়ে রেল স্টেশনর কাদাত দোকান দিয়া আছি, মুরলীধর কানু, পরাংতা মি এতা ফিল ফাইটো আর মিলে তাও। ওবাকা অল মন বিশ পাথারকান্দির ইউনিফিকেশন, উড়ে মহেন্দ্র দাই হারপাসে, সিপিএমর এপে ভট্টাচার্য বুটেও আছিল কিনা? মিহিরঞ্জন, কৃপেশ দাশগুপ্ত, মধুসূদন তেওয়ারি বিজেপির এমএলএ, তারপরে ঘন্টা স্যার, বীরমঙ্গল, এতা আমি মোর্চা আহান করে এলাম। যৌথ মোর্চা। মহেন্দ্র দা আমার সিনিয়রগো হাব্বি হারপাসে। উবাকা মি কংগ্রেস বিজেপি হান পাস। মি যেবাকা মালঠেপগত এটাক করলুগা। মোরতা বারো স্বভাব আহান আছে, লুকাবা দানা পারুরি, তে কন্ট্যাক্টও না করুরি, ইনকামও নেই। লেরিক দিয়া যেতা পাবি তারা চলুরি, মোরতা নাও লাগে। ঘর দুয়ার বিল্ডিং হংকরা আছে, কুঙগই কিতা কলা উহান না। ওদিন গিয়া মালঠেপ মিটিং আর আমি এটাক করলুগা, উপে, থাক, থাক, চলে হবাইয়া। উপে মাঝে মণিলাল গোয়ালাই, মধুসূদন তেওয়ারি, উরে কি নাং থাং, রবি নুনিয়া। এতা মানে সাপোর্ট দিয়া, গাজুয়াসি সাপোর্ট দিয়া উবাইলা তা আমার সুখেন্দু শেখর দত্তর পক্ষে। ওবাকা মধুসূদন তেওয়ারি বিজেপির এক্স এমএলএগো, লালমোহন পাল বিশ্ব হিন্দু পরিষদ, মুরলীধর কানু মাস্টারগো, ওপের মাঝে মোর অ্যাটাকিং ওয়ান মারাত্মক হইলতা। ওপেই মণিলাল গোয়ালাই মাতলতা, ইগু বেটার মতো বেটা একজন পাইছি বুলতা। বিশ্বরাজ মোর বন্ধুগো, ওদিনকার মোর ব্যাটালিয়ন আনো কম নাছিলা। আমার রে বিদ্যাধন বহেছে না, আকি বুকক তাকি আছে ইবে নাই। ওবাকা তানুরে মি হুজে না নাই, তানুরে মি কিত্তাও করে না নাই। কারণ মি এই লুবিগো না, ইহানতে মোর লগ ধরে কিতা কর। আমি তো 1 টাকা আনো কামানি না জানলাম। এমন অবস্থা আহান করলাম, কিন্তু এতাই জীবন, জীবন দিয়া আমার লগে আটলাতা। আমার এ পাথারি গাঙর রাজকুমার আছে, এতা আমার টিম আহান মোর পিছনে আহিলাতা। বিরাট গ্রুপ ফান। উতা আমি যে পিতো বাড়ি গিয়া বুলে গেলাম, এতা তুই ক্যামেরাটা গিয়া না পা। মিও খানি গুন্ডা টাইপর মানু, ওই মেলে নিজে লাগে না, আর কিন্তু লাগে কুড়া পিটি থাইলে তা মোটে কি গুন্ডা নেই। ও গুন্ডামি তা করিয়া, শিকারি দিয়া মাইর করিয়া, 42,000 ভোটে ওদি মণিলাল গোয়ালারে রিটার্ন করলাম। মহেন্দ্র দা হাইয়া না, না, ওই হ্যাঁ। ও শক্তিবান বারো পাথারকান্দিত আনালিকা আমি বিশ্বজিৎ গাছিরে, বিশ্বরাজ গাছিরে, আজি আমার পুরানা টিম ওহানে মিলেরিক দৌড়ি মানু করে 12 এহানাত আনলাই হানতে। আজি তে মিতে তা যে তার লেকচার দিল প্রতাপে। তারে আমি ধন্যবাদ জানাউরি। এতা হাবি স্টাডি করেছে, মিতে মাটিক হারৌ না পাসু। ধন্যবাদ না দিয়া কিসাদে করতে ইতা? এহান লাইভ দেনা থকসিল আজিকার এহান। নাতলাঙে এহান ভুল হইল গো। মানু আগই তার জীবনর এতা হাবি উপার্জনর পিছনে এতা হাবি স্টাডি করানি, এহানতে পিএইচডি থেসিস আহান লেখেছে পারা। সমাজসেবীতে এতারে মাতারা তা না। সমাজসেবী কাহাকে বলে? এতা হাবি লেখে পারে রুগো সমাজসেবীগো না। অখিল গগৈ না, এতা হাবি আসিলা রে অখিল গগৈ না। অখিল গগৈ কিতা পাগলা কথা। পৃথিবীর যত ডকুমেন্ট হাবি কালেকশন করিয়া অখিল গগৈ, অখিল গগৈ কথা। গতিকে আজি আমি পাথারকান্দির মানু আমি একটা চিন্তাত পড়েছি, কিন্তু চিন্তা আহান নাও পড়েছি। কিয়া বুললে, আমি যদি আজি মাহানর ভিতরে যদি পাথারকান্দিহান চেঞ্জ করে নারিয়ার, তাহলে মি মানস সিংহ জীবনে পাথাই না নুকুলতো। এবাকার সব তাই যদি নুকুলরাই, আমি চেঞ্জ করে দিতে আমার তা সময় নাও লাগে, কিতা ডরাই তা? কাটাবাড়ির মানু, হ্যাঁ, লিডার। লিডার রে হাইটাং। সময় মাং করানি নারিয়ার। শৌ জিপুত ইলা, শৌ পাকরিয়ার, financial problem oil, আন্দোলন করতে চাকরি নাই। সোনারকেরা কলেজে আস্তা পাথারকান্দির একমাত্র কোয়ালিফাইড মানু অনা মি। বিষ্ণুপ্রিয়া মণিপুরী মোরে চাকরি না দিয়া বেকার করলা না BJP. First class MA pass মানু আগরে, এরাপে করতে ঔ দিন উহান, বীরমঙ্গল দাসী কিতাসি হাব্বিহানে থাইয়া মোরে চাকরি নাতলা লহে আইন কলা। উবাকাত্ত হে মি বিজেপিহান এরাইলু তারা। বিষ্ণুপ্রিয়া মণিপুরী অইলে তে এমএ পাস করলেও নাত্তাই। কঙ্কালর মতো মানু আগো। হুনো হাব্বিহানে, কিতা ডরাইতা, কারে ডরাইতা? তিলাহালর কঙ্কাল মরিল, কঙ্কালর বিরুদ্ধে তে কঙ্কালর মইলকরে চাকরি দিতাই নাই। বীরমঙ্গল যায়, গোবিন্দ যায়, ঘন্টা সারগাছি, বিশ্ব হিন্দু পরিষদে একেবারে রাম মন্দিরগর ফ্ল্যাগ তুলাত গেছিলা মানু, হাইয়া না না, তানুরে পাহুরলাইতা। সমাজর মানুয়ে টিল্লি মামার মতো মানু আগরে বাকুড়ি দিয়া অকালে মরিল গনা। টিল্লি মামার উনামর মানু বিজেপি যেতা করতারা প্রশ্নহান আহিলতা। বীরমঙ্গল যা, আজি যে অবস্থায় তানু বিজেপির এগেইনস্টে মণিলাল গোয়ালারে জিঙুইলাতা নাই, গোবিন্দ ওজা আছি। আমারে নিয়া কংগ্রেসে বরুইলাতা, আমি কংগ্রেস বুলিয়া গেহিলাঙাতা, ওজা আছে ডাকলা গেলাঙাতা। আইতে কে বিজেপির মানুতে তুমি বীরমঙ্গলর আদর্শ পাহুরতারাইতা? আজিকার আরএসএসর মানুরাং মি মানস সিংহই প্রশ্ন করৌরি, মণিলাল গোয়ালারে 42,000 ভোট জেঙুইয়া পাথারকান্দির ইতিহাসে পৈলাকা ডিস্ট্রিক্ট ওবিসি বোর্ডর চেয়ারম্যানগো কুঙ্গ? মানস, ডক্টর টিকালি দে মাতনে। হায়ান, মানস দা। মরে মুরগ গরম অইলাই বা, যেতা হুনানি হানে। পাথারকান্দির মাঝে ভারতের স্বাধীনতার পরে কোনো হিন্দু মানু আগ ওবিসি বোর্ডর চেয়ারম্যান নাছিলা। একমাত্র হিন্দু চেয়ারম্যানগো ছিলুগো মি। মণিলাল গোয়ালাই এ জাত এহানর আইডেন্টিটিহান ঠিক অক বুলিয়া মণিপুরী আগরে বিষ্ণুপ্রিয়া মণিপুরী ওবিসি বোর্ডর চেয়ারম্যানগো হংকরেইল। ওদিন এই বিষ্ণুপ্রিয়া মণিপুরী ওবিসিহান ফাইনাল অইলা নাগই। জাতর মানু ওবিসি বোর্ডর চেয়ারম্যানগো মি আসিলুতা না নেই অইলুতা? মি সার্টিফিকেট দিয়া বহু মানু চাকরি পেইলাতা না না পেইলাতা? অতএব রাজনীতি করতাঙাই হাইহান। বিজেপি বুলিয়া যে বিজেপির গুলাম অইয়া থানা, কংগ্রেস বুলিয়া কংগ্রেসর গুলাম অইয়া থানা মানতে উহান রাজনীতি নাগই নাই। তাইলে আজি আহোম জাতি হজাক অইলা। গিরিগিথানি, আপার আসামে কি অবস্থা আনোয়ান দে হরাইগো। অখিল গগৈয়ে, লুইনজ্যোতি গগৈয়ে, গৌরব গগৈয়ে আস্তা আপার আসামর আহোম মানুরে ইউনাইটেড করতারা। তানু বাকা বিজেপি, কংগ্রেস, সিপিএম আছে না চেইতারা। আহোম জাতিকে বাঁচাতে হবে। বড়োল্যান্ডর মানুয়ে আজি এক অইয়া বড়োল্যান্ডর এবাকা দুই পার্টি এক অনার চিন্তা করতারা। কিয়া? বড়ো জাতিকে বাঁচাতে হবে। বিজেপি কররতা হায়, জাতহান ইউনাইটেড অইয়া, জাতর ইস্যুলো বিজেপি কর, ভাষার ইস্যুলো কংগ্রেস কর। সম্পূর্ণ জাতহানরে বেচে দেনার কা বিজেপি করানি, জাতহানরে বেচে দেনার কা কংগ্রেস করানি, মতে নবন নাই। আমি কংগ্রেসই করলাম, বিশ্বর বুকে আজি 149 শিক্ষক অ্যাপয়েন্টমেন্ট দিলাম। মি মানসে 149 শিক্ষক মণিলাল গোয়ালারে দেসু হান, 149 শিক্ষক আহিল দেহেসিগো না। আমি কংগ্রেস করলাম, আমারতা কিত্তাও না করেছি, কিন্তু 149 শিক্ষক রিপুন বরারেলো বৈঠক করিয়া শিলচর সার্কিট হাউসে বহ্নিশিখা দত্তই আমারে খেতলো আর কংগ্রেস ভবনে বইয়া সন্তোষ মোহন দেবের সভাপতিত্বে, আবে উনকা, এতা আমি কাম করেছিতা, না করেছিতা নাগই। সন্তোষ মোহন দেবের সভাপতিত্বে কৃপানাথ মালারে জিঙুয়ানির কা উপনির্বাচনে, কৃপানাথ মালা কংগ্রেসে উবা আছিলগো, উবাকা তরুণ গগৈয়ে হুদ্দা কথা খান মালো সভা ওহানাত। গিরিগিথানি, মণিলাল গোয়ালার ইন হুস্তাইগো। মণিলাল গোয়ালার ইন হুজানার তাই। আস্তা সমাজ এহানরে তরুণ গগৈরে বউইয়া সার্কিট হাউসগর মাঝে কর্ণেন্দু ভট্টাচার্য, মণিলাল গোয়ালা, গৌতম রায়, তারপরে কি নাং, দীনেশ প্রসাদ গোয়ালা আসি বইলা, আস্তা সমাজ এহানর কোনো করে বৈঠক করানি নাতলা, একমাত্র মোরে ডাহিয়া মাতলা, মানস তোর টিমহান লয়। লগে লগে টিমহান হাবি আইলা আর বহ্নিশিখা দত্তা এডিসি আছিল, এতা ঘটনা সমাজে না হুনেছি হুনকা। ওবাকা আইলাং আর উপে আমার 149 শিক্ষক আমি অ্যাপয়েন্টমেন্ট দিতাঙাই বুললা আলোচনা চক্রে। কারণ code of conduct লাগিল হানতে কিত্তাও করে নারলা নাই, উপে হুদ্দা মাতলো হান সন্তোষ মোহন দেবে, এই ম্যাটারটা পাথারকান্দির এমএলএর কাছে দিয়া দেও। এমএলএ যেতা করবো ঠিক করবো। ও মণিলাল গোয়ালাই পাওয়ারহান আহল দিল, মণিলাল গোয়ালারে মি মাতলু, আমি আন্দোলন করিয়া কংগ্রেসে ডেভেলপ অসি আর রক্তক্ষয়ী আন্দোলন করতে করতে চাকরি দিলে তোমার তো অসুবিধা না। রাতিকার 10টার সময়, জারর সময়, মণিলাল গোয়ালাই মি রিপুন বরাই বইয়া, বৈঠক করিয়া, দীপশিখায়, আমার দীপাশ্রী উকিলগই আমার কেস এহান খেলাসেগো। খেলেয়া, ওদিন ওয়ার মাইনুটসান করাইলাং তা 6 জুলাই। ও মাইনুটসান দেবাকা মহাসভা নোয়া হমাসেগা, আনন্দ পিএগ, হাবি ঘটনাতে মোরাং নাই, মি রাজনীতি না করেও কথা, কিন্তু মোরকা না করেসু। হাইহান মোর ব্যক্তিগত কিত্তাও নাসে। 5 কোটি টাকার কামহান মোরে দেছিল মণিলাল বালাই। বিশ্বরাজ আসিলে 1 টাকাও দিয়া নারলু, মিও 1 টাকা না পাউরি ওহানতে। আমার ডেকি মানু লই আটলে ভিখারি হইতে সারা ইয়ারি। কিন্তু দেশর লাভ হইতে। ঔদিন ওহান 149 শিক্ষক, এরে আনন্দরে আংকরিয়া তা পিএগ, এবাকা মহাসভা আছে, রিপুন বরা। ওপে ঘোষণা করে দিয়া, ঔদিন ওহান দাবি দাবা করলাহান, 13গো মানু বুলেট ইঞ্জিওর উগ্রবাদী লিস্টে হমাছিলা ঔতারে মুক্ত করিলাং। সুদেষ্ণার নাঙে অডিটোরিয়াম আগো দেনাকা মাতলাং, ও সুদেষ্ণার নাঙে auditorium O sanction জমি দেনা লারো নাই। 149 শিক্ষক পেইলাতা তরুণ গগৈর আমলে রিপুন বরা এডুকেশন মিনিস্টারগ অইতে এবাকা বেতন পেইতারা ঔতা কংগ্রেস আমল। কাম করেসি ওতা হাইহান নাই। অতএব মোরে পয়লা সভাপতিগ দিলাই হানতে আমি হাইলাইট আহান দিলু হান। এবাকার সরকারগই আমারে ওবিসি সার্টিফিকেটহানও না দের। আগেকার সরকারগই জাতহানর মানুগরে ওবিসিগ করে দেছিল, চেয়ারম্যানগ। সার্টিফিকেট এন্দ দূরে তো মি সার্টিফিকেট দিলুগ। উরে চণ্ডীদা পিএইচইর ইঞ্জিনিয়ারগ প্রমোশন না পেয়া মোর সার্টিফিকেটহানলো প্রমোশন পেইল। মানস সিংহ, এবাকা রেকর্ডে আছে, 2001 ইংরেজিতে। তরুণ গগৈ পয়লাকার মিনিস্ট্রি ওহানর চেয়ারম্যানগ। মকবুল হক মোর এডিসি আছে, যমুনা সাহু, আস্তা ডিস্ট্রিক্টর ডাঙর ডাঙর কংগ্রেস নেতা মোর তলহানাত বইলাতা। হ্যাঁ না কই হ্যাঁ। কিন্তু বিজেপি আজি ওবিসি সার্টিফিকেটহানর সাধারণ নোটিফিকেশন, ও ব্যাপারে আমার দিদিয়ে টটরতৈ। গভর্নমেন্টগ পিঠিত থাইলে, এরে ওবিসি সেন্ট্রাল দেছে ওয়া আছে ওয়া। তেই তাতেই কথা টটরতৈ। সরকার আগো যদি পক্ষে থাক, দিদি আকখুলিগই। বামফ্রন্ট সরকারগর আমলে ওবিসি সেন্ট্রাল পেয়া আছে। আজি 7 বছর অইয়া যারগা। মেমোরেন্ডামের পর মেমোরেন্ডাম। আস্তা সমাজ এহান বিজেপির ভোট দেনার পরও এবাকাও আমার হুদ্দা central OBC certificate ওহানি গভর্নমেন্টগই হুদ্দা নোটিফিকেশন আহান যদি গভর্নরলো দিয়া দের, ও নোটিফিকেশন ওহানর মাধ্যমে সেন্ট্রাল গভর্নমেন্টে দেরগ। আমার সরকারগইতে সাধারণ এ জিনিস এহানও নাতলো নাই। তাহলে 149 শিক্ষক যদি কংগ্রেসে দিয়া থাইতারা বেতন পেইতারা হাইয়া না হইয়া? তাহলে 90%, 99% যদি বিজেপি ভোট দিয়া থাইতারা, উতাইলে তো 149 শিক্ষক তা এমই স্কুলে আগো কেনা রিটায়ার্ড অর পরেও না পেইতারা তা কিয়া? শূন্যই নাই। তাহলে আমার ডেভেলপমেন্ট কিসাদে অর হান আমি হার না পেয়ার। তবে আরাক দাবি আহান কুংহান, পাথারকান্দিতে বিশ্ব হিন্দু পরিষদ আরএসএসর mutual understanding memorandum Ahan আছে। ওহানও বাগানি অসে কুংহান। যেবাকা পাথারকান্দিতে মধুসূদন তেওয়ারিগরে এমএলএ করলা উপে বিশ্ব হিন্দু পরিষদর আন্ডারস্ট্যান্ডিং মেমোরেন্ডাম আহান আছে, ও মেমোরেন্ডাম আহান হিসাবে পাথারকান্দির বিজেপি এমএলএ আগই দিখুরুম টিকেট না পেইতারা। ওহান ভায়োলেট অইয়া গিয়া দিখুরুম টিকেট পাহিতা। কিহান? আকখুরুম মণিপুরীগ পানা, আকখুরুম হিন্দু, সময়েন্দ্র হাইয়া না ওইহান? আকখুরুম মণিপুরীগ পানা, আকখুরুম হিন্দুস্তানিগ পানা, আরাক আকখুরুম বাঙালিগ পানা। ও মতে কার্তিকেও মাইনুর সুয়াল্ল গিয়া টিকেটহান আনলগাতা। কিন্তু এবাকাতে আমি জীবনকারকা এমএলএ টিকেট না পেইতাই না এমন ফাইনাল ওই। যদি বিষ্ণুপ্রিয়া মণিপুরীয়ে বিশ্ব হিন্দু পরিষদ করতারা উতাই, আরএসএস করতারা উতার প্রতি আমার আবেদনহান, তোমার মাইনুর সান কিয়া পাথারকান্দিত বাগতৈতা? নেক্সটে যদি আমি কংগ্রেসে আমারে টিকেট দেই না বুলিয়া আমি দাবি নাও করিয়ার, আমার দাবিহান অইলতাই আরএসএস বিশ্ব হিন্দু পরিষদে হিন্দুস্তানিগ এমএলএ করানিকা তেওয়ারিরে দেছিলা, কার্তিকরে দেছিলা, কৃষ্ণেন্দু পালরে দেছিলা, নেক্সট এমএলএ টিকেটহান বিষ্ণুপ্রিয়া মণিপুরীগরে দেই। এহান কিতা মাতে নারিয়ার থা, বিজেপিত দেই, বিজেপিত দেই, আমি বিজেপিত ভোট দিতাঙাই। আমার মানু কিতা MA pass, BA pass, শিক্ষিত মানু নেই থা? এহান য়ারিহান, হাতে এহান খানি না মাতলে, আমারতা খানি রকত গরম নাইতৈ হানতে। সমাজর প্রতি আমার আবেদনহান, জাতির কা বুলিয়া, আজি আসু আটতারা, আজি এজিপি দল এহানরে সমগ্র জাতীয়তাবাদী খানিয়ান দুঃখ পেইতারা, আজি জাতীয়তাবাদ ওহান লম করে দিল, বিজেপির লগে এলায়েন্স অনার কারণে। অসমীয়া জাতির দুর্দিন আহিলতা কোন দিন? যেদিন বিজেপির লগে এলায়েন্স আহিল দিন উহান জাতীয়তা চেতনা লম অইল। অসমীয়া মানু নোয়া করে ওয়ানার চেষ্টা করতারা। আহোমে নোয়া করে ওয়ানার চেষ্টা করতারা। মুসলমানে তার ইউডিএফলো উবানা মনিতারা। বিপিএফ আমার তাদের সাথে উবানা নারিয়ার হানতে। আমার শক্তিহান ইলতাই বিজেপি দলে যেতা আসি তাইও, বিজেপি দল উহানাত আমার জাতিসত্তালো, আমার মানু এমএলএ অনার কা চেষ্টা করানি, আমার মানুর দাবি দাবার কা চেষ্টা করানি। কংগ্রেসে আসি তাইও আমি চেষ্টা করিয়ার। আমার পিলুয়ে আটের তার লাইন আগলো, আমিও দাবি করতাঙাই নাই? আমি কিতা দাবি করানি অধিকার নেই থাং? 100 বার অধিকার আছে। উসাদে বিজেপিরতাও ক্যান্ডিডেট আগো রেডি করো। আমি যদি কংগ্রেসর মানুয়ে যদি আগো উবা করি আগরে টিকিট দেই বুলিয়ার মাইতে বিজেপিও বিশ্বজিতরে উবা করি আগরে টিকিট দেই বুলনে। বিজেপিতে বিশ্বজিৎ নেই থাক। না বিশ্বজিতরে দমন করানি। অতএব আমি সম্পূর্ণভাবে রাজনৈতিক কথা আমি মুক্ত মনে টটরতাঙাই। মানসরে জেলে বরেইগা, জেলে বরেইলে আরো ফিল্ড গরম অইতই। এতা আমি যেবাকা লড়তাইতা হে মানসদারে নিকালেই বুলিয়া, উপেইত আপন অর্গানাইজেশন নাই। অতএব ডরপেয়া চললেতে বিশ্বরাজ, বিষ্ণুপ্রিয়া মণিপুরী এতা, মণিলাল গোয়ালাই কথাহান মাতেহিলতা। এই পাথারকান্দিতে বিষ্ণুপ্রিয়া মণিপুরী রাজারগাঁও পার অওয়া বড় ভয়ঙ্কর ব্যাপার। হারপেই পাথারকান্দির মানু। মণিলাল গোয়ালার লগে আসলো পেই মাতলাতা, মানস, তোমার লগে যেতা হাটে, কিছু হুঁশিয়ার অইয়া চলিও, এতা যেতা বডি লইয়া হাটে, আমি কিছু ডরাই। আরে ডরাই, আমার বিদ্যাধনর গাড়িও। বাবা, এতা মোর লগে থাইলেতে পাথাইয়া শেষ করতে সময় লাগে না। কিন্তু লাগাবার আমি নপারুরি। হানতে, অতএব আমার উড়ে ইতিহাস উহান, নবরাজ কুমার বড়ুর বুলেট টান হুনিয়া, আস্তা পাথারকান্দি মানে থুরথুরি কাঁপতারা জাগাহান। এরে আমার বিশ্বজিতর বাপকও বাক্কা ডরিতে দাঁড়াও। আমার সুশীল মামা, সুশীল জেঠাবা, বিশ্বজিতর বাপক। ও নারুও, তনু, বুলে আমার বাবা। তনু না বুলেছে। তনু। উতা নারগো হলো তো থুরথুরি কাঁপতারা, আমার সুশীল জেঠাবা। অতএব, আমারতা শক্তি মুরগো, আমার মুরখানি কম, ট্রাইবেল মানু নয়, আমার ট্রাইবেল মিক্সার মানু। অখিল গগৈ গাছির দেখি আমারতা মুর কম, মুরলো আমি নজিংতাঙাই। পাংকাল জিংতাঙাইতা। অতএব আমার সমাজত যেতা যেতা মানু বিশ্বজিতর আতেহান হুদা টিপিলে হারপা হারপি। এতা হাবি যুগত ইয়া কাটাবাড়িত মুভমেন্ট আরম্ভ করো, থতাহানতে মি আসু নাই, কিতার চিন্তা। মি লেরিকও দিত এতাও কথা। অতএব বিমল সিংহ গিরকরাং পাংকালহানও আছিল, নলেজগও আছিল, হাবিতা আছিল আরো বিমল। উসাদে আমিও পাথারকান্দির মানু। বিমল সিংহ নেই এলো, বিমল সিংহর আদর্শর কথা যেগই টটরার। সমাজর মহামেলর কথা, ও আমার বিমল সিংহ নাই। বিমল সিংহ মানুগো নাই, না, দৌগো নাই। বিমল সিংহরে যদি মানুগো বুলরাই ভুল, সে দেবতা। কারণ যে জাতহানাত মেম্বারগো না, তার ভিতর স্পিকারগো সে, মিনিস্টারগো সে, মানুগো, পলিট ব্যুরোর সদস্যগো। গিরিগিথানি হারপাসে কমিউনিস্ট পার্টির পলিট ব্যুরোর সদস্য আছিল। না, না। পলিট ব্যুরোর সদস্য মানে কেন্দ্রীয় কমিটির সদস্য। হাই, ওহান এবং পলিট ব্যুরো। না, না, হ্যাঁ। ওহান কেন্দ্রীয় কমিটির সদস্য। High, high, polit bureau কেন্দ্রীয় না, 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 পলিট ব্যুরো। হাই, দেখ, মিতে হান্না পাশে। কেন্দ্রীয় কমিটির সদস্য না, কমান না। সঙ্গে অল ইন্ডিয়া শ্রমিক সংগঠনর ভাইস প্রেসিডেন্ট। ভালো, ভালো। জয় জয় বিমল সিংহ কি। জয়। তাতে আমি রাতি এহান ওজার গাহানতে, এহান খানি হাইলাইট আহান দিলু হানতে। আমার দিদি গিথানকরে আমি হাব্বিয়ানে উবাইয়া বিমল সিংহর নাঙে জয়ধ্বনি আহান দিয়া আমি তেইরে সম্ভাষণ আহান পইলা করি। হাবিয়ানে উঠো। উঠিয়া মি স্লোগান আহান দিতৌ হান, হাবিয়ানে। আচ্ছা, এগো তো দেওয়া দেউরি, এগোদা তো আগে আমি দেউহিয়ার, আমার এগোদা আমি দেউহিয়ার, হানতে হাবিয়ানরে আমি স্লোগান আহান দিক। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি। জয়। জয় জয় শহীদ সুদেষ্ণা কি। জয়। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি। জয়। জয় জয় গোকুলানন্দ গীতিস্বামী কি। জয়। আমার সমাজের মহামানব, বীর নেতা, বিপ্লবী, বেলি রাজা বিমল সিংহ কি। জয়। প্রতাপগড় ধাম কি। জয়। প্রতাপগড়ের মহামেল কি। জয়। অতএব আজি আমি আমার সমাজর সচেতন হাব্বির লগে বিমল সিংহ এবাকাও নামরেছে, বিমল সিংহ এবাকাও অমরই আছে, আমারাং বিমল সিংহর ভৌতিক দেহাগো নেইলেও তার প্রাণ উহান আছে হাবিয়ানে। আমি বিমল সিংহ গিরকর নিঙে হাবিয়ানে 1 মিনিট আহান নীরবতা আহান পালন করে দিই। গড়ি আনছিস? ওটা গড়ি আনছিস? কারণ না। হয়। রাধে রাধে। হ্যাঁ, হাই। হাই, ওলা করুরি, মি আনুরি। বললাই না, ওলা আনলুতা। আকতা বিলা আমার সিস্টেম আলো আনলুতা। প্রেসিডেন্ট ঠিক আছে, নাই না? আজি আমার খিলঞ্জিয়া মঞ্চর আমার general secretary, working president, আমার প্রতাপ সিংহ পিলু, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির সাধারণ সম্পাদক, সমাজসেবী এবং আজিকার সভাহানর আহ্বায়কগ, এ গিরকে আহ্বানে যেতা আহেদেসি হাব্বির তরফেত্ত গিরকে আজি আমার প্রাক্তন মন্ত্রী বিমল সিংহ গিরকর সহধর্মিণী বিজয়লক্ষ্মী সিংহ গিরকরে সামাজিক ফিজেতল, গীতানগরে সামাজিক ফিজেতল বরণ করে। জয় জয় বিজয়লক্ষ্মী সিংহ কি। জয় জয় বিমল সিংহ কি। জয় জয় বিমল সিংহ কি। জয় জয় বিমল সিংহ কি। জয় জয় ইমালাম কি। জয় জয় মহামেল কি। জয় জয় প্রতাপগড় মাটি কি। তো আজি দিদি গীতানগরে আমি সাদর সম্ভাষণ জানিলাম এবং আজিকার সভাত এ সাদর সম্ভাষণ, ও, বাকি থাকা, ও, প্রতাপ, দিদি বুলা দৌড়ি। আজি আমার সমাজে, বনে, প্রতাপ বনে, আমার সমাজে ভাষা আন্দোলনে যেগ গুলিবিদ্ধ সে প্রতাপ গিরকরে আজি আমি আমন্ত্রণ করিয়া আসি। যেসাদে হবাবালা কর্ম আহানাত, রাসা আহানাত বালা আমার তা বামুন লাগের, এসাদে সংগ্রামী তাত বুলেট ইঞ্জিয়র্ড মানু লাগের। তাই প্রতাপ সিংহ গিরক 1996 ইংরেজি 16ই মার্চে গুলিবিদ্ধ অসিল গিরকরে আমি আজি বিদ্যাধন সিংহ গিরকরে ল, তারে আমি আদর অভ্যর্থনা করে, উবা। হাই, আগৈ ধর নে, বুতু ধর নে খানি। বুতু রান যা দে। মোরে তারে দে হতা, হতা। পাতারা হইতো, ওই পাতারা হইতো নে। ওকে। ওই, আগৈ পাতারা হইতো। ঠিক আছে না? ঠিক আছে। ধর। হানো ধর, হানো তুই ধর। তোর ভগবান থ। থ, ভগবান, ভগবান থ। সমাজর সচেতন দিনে আমি পল্লাই ধন্য ইলাম, ইমালাম বুলিয়া যেগই করে যায় গেছেগা, যেগই আমার রকতে, মুরে, হপনে, আত্মায় বলা যায় গেছেগা। ও বিমল সিংহ গিরকর সহধর্মিণী, তেই নিজেও মন্ত্রী আগ আসিলি, তেইরে পেয়া আমি ধন্য ইলাম। আজিকার এ যুদ্ধে তেই আয়া, এ আমার হপন যাহাতে সাকসেস হোক বুলিয়া তেই আমার আশীর্বাদ দিল, গীতানগর আমি সম্বোধনা দিলাম। লগে খিলঞ্জিয়া মঞ্চর, যে খিলঞ্জিয়া মঞ্চগুলো আইতো এই দিনে আমি জাতি, মাটি, ভেটি, সংস্কৃতি, জাতি, মাটি, ভেটি, সংস্কৃতি বাঁচেক বুলিয়া যে মঞ্চগ্রহণ করেছি, ও মঞ্চর সভাপতিগ আমার ভাবির বানার পাত্র মানস সিংহ গিরকরে মি নিজে উলমালা দিয়া গিরকরে সম্বোধনা দিলাম। তার লগে, আমার লগে আছে যেপেই ইমা বিষ্ণুপ্রিয়া উপেই মি। যেপেই ইমা বিষ্ণুপ্রিয়া কাত্তারা উপেই মি। যেপেই ইমা বিষ্ণুপ্রিয়া মণিপুরী দুঃখ হইতারা উপেই মি। ও মাতের গিরক হইতাই ইয়ং ব্রিগেডর সভাপতি তথা সমাজ দরদি এবং মোর প্রিয় বন্ধু, সুখে দুঃখের সাথী এবং হপনর সাথী, লগে দুনিয়ার সাথী, গিরকরে আমি আমার খেয়াল দিয়া গিরকরে এবাকা সভাপতিগর তরফেত্ত, যেহেতু সময় আজিকার এ সভাহানার আহ্বায়ক পিলু সিংহ গিরকে আমার দিদি গিথানকর সম্বর্ধনা দিলাং এবং বিমল সিংহ সম্বন্ধে এবং সম্বর্ধনাহান জ্ঞান দিলাং এহানর উদ্দেশ্য এবং সমাজর বর্তমান পরিস্থিতির লগে আহান টটরানিকা বুলিয়া আমি হিসাব করি। আরে কিন্তু প্রতাপ সিংহ। না, না, ইয়ে আগে তো তুলে মানে, এটা বাদ সম্বর্ধনা কি আর? আমি বলছি না, কথা বলে আমার। হ্যাঁ, শর্টকাট, শর্টকাট। হ্যাঁ, বিমল সিংহ সম্বন্ধে খানি টটরা। সমাজর আগে মাতে, লিখ করলে, আগে মাতে। সম্বর্ধনা সভাহান দিনী অইল গিথানক আছে, যেগই আমারে রকত গরম করে দেছে, যেগই আমারে পৃথিবীর বুকে পরিচয় দেছে, যেগই আমারে নাঙহান দেছে ইমার নাম, ও ইমার নাম ও বুলিয়া যে মহামেল করেছিল, ও মহামেলর জায়গাতে আজ চরণধূলি দেছে। কারণ এর ঠিক বসি জায়গাহানর পিঠিতে মহামেল ছিল। এহানর পিঠিতে মহামেল ছিল। এ গিথানক আছে আর আমি ধন্য হইলাম। এবং আজি এ জাতি, আজি জাতিহান আজি সংকটর দিকে আগুয়া যিয়ারগা। ও সংকটর দিকে যিতেগা গিথানকর আদর্শ, গিথানকর উপদেশ এবং যে গিরকে যেগো আমার মহামানব, এক কথায় মাতিয়ার মহামানব। হাব্বি আইতাই, হাব্বি জরম অইতাই, বিমল জরম নাইতই। ও বিমল গিরকে যে শক্তি, যে অনুপ্রেরণা, যে আমারে বল দিয়া গেছেগা, ওহান আমি কোনোদিন না পাহুরতাঙাই। বিষ্ণুপ্রিয়া মণিপুরী সমাজ চিরদিন ঋণী থাইলাংতারাং। তারাতে না পেইলাংহানতে, তার সহধর্মিণী, এই গিথানক এ প্রতাপগড় মাটিত আজি পারা দেছেগা হানতে, তেইরে আনিয়া সংবর্ধনা আর খিলঞ্জিয়া মঞ্চর পক্ষত্ত দিয়া আমি নিজরে ধন্য মনে করিয়ার, প্রতাপগড় ধন্য মনে করিয়ার। গিথানকর এই পদধূলিত হয়তো আইতই দিনে বিমল গিরকে যেতা মাতে গেছেগা, হপন দেহেছে, ওতা হয়তো সাকসেস অইতাঙাই, হপন তার আদর্শ তার পালন করতাঙাই। এই কথা থইয়া আজি এই গিথানক আমার লগে বহেছে, লগে আমার লগে আছে খিলঞ্জিয়া মঞ্চর বরাক ভ্যালির রাজ্যিক সভাপতি মানস সিংহ গিরক, লগে বহেছে জাতি মাটি বেটি তিনহান যুদ্ধ, জাতি বাঁচানি, মাটি বাঁচানি, সংস্কৃতি বাঁচানি। এ বাতিতে আগে লেগা মানু আগই লাগে। আইনস্টাইন আগো অপারে এবং Martin Luther king, Nelson Mandela, আগই সাউথ আফ্রিকা হিলা পারেছে, ওয়ার্ল্ড হিলা পারেছে। Martin Luther king দুগো হিলা পারেছে। এবং মহাত্মা গান্ধী দেশ স্বাধীন করে পারেছে। নেতাজিয়ে ইন্ডিয়া আগ্গ করে পারেছে। উসাদে ব্যক্তি আকিগই উপদেশ দিয়া উতারে অনুপ্রেরণা করি আমি চলে পারিয়ার। উসাদে নোয়া ব্যক্তি আমার বন্ধু আগো আছে, মোর বন্ধু বিশ্বজিৎ সিনহা বাবু। গিরকে আজি সব সময় জাতি মাটি বেটির যুদ্ধে থার, গিরক আমার লগে বসে, এক সংবর্ধনা সভা, তারও পেয়া আমি ধন্য হইলাম। আমি এরপরেই মি আজি হাব্বি যেতা আদর্শ আমার সমাজর জাতির যুদ্ধে, সংস্কৃতির যুদ্ধে, রাজনীতির যুদ্ধে, মাটি বাঁচানির যুদ্ধে, হাবি নিজর লেকি, নিজর গাঙে প্রচার, প্রসার, প্রচার এবং প্রসার করানিকা বুলিয়া হেচা থইয়া, গিথানকরে, তে শ্রীমুখত্ব, আমারে কিহান উপদেশ দিয়া যিরিগা, বিমল সিংহ গিরকে কিহান হপন দেহেছিল, এবং তার যেতা আদর্শ এবং তার যেতা, যে করোনা সবানি, আমি কিসা কিসা দইলে, প্রতাপগড় মাটি করে পারতাঙাই, ওহান হুনানিকা বুলিয়া, মি তেরে গিথানকরে হেচা করুরি, তে শ্রীমুখত্ব দিয়া চুটি কথা মাতিয়া, আমারে আমারে জাগ্রত করক এবং আইতই দিনে যুদ্ধর কাম মাঝে কিসা অয়া পারতাঙাই, ওহান মাতিয়া গিথানকরে হেচা করিয়া। এবাকা আমার এ সভাহান আমি যেহান পরিচালনা করিয়ার, দিদি গিথানক আমার আকর্ষণ আহানলো আমি বহেছি হানতে। সভাহানর নিয়ম আহান তাই যেগো আকর্ষিত যেগো সম্বোধনা করে আমি লম্ব করা করে সভাহান। তো আজিকার এ সভাহানাত আমার যে গিরক আমি বাংলাদেশ বাতে পেয়ার আগতে পিলু, আর আগতে আমার বিশ্বজিৎ। এবাকা তানু যে নেতৃত্ব আলা কাম করে আছি তারা, ও নেতৃত্ব আলারে আমি সমর্থন করেছি আর আমি বহেছিতা। পিলু গিরকে যেতা যেতা আমার ব্যাখ্যা করিয়া গেলগা, ওতা আমি হুনলাম। এহান যে গাঙে গাঙে আমি প্রচার করা। তাই আরাকউ আমি হুনানিকা বই, তারপরে দিদি সম্বোধনার পরে দিদি তাতে হুনতা নাই। তে বিশ্বজিতর য়ারিখানিতে সমাজে হুনতা নাই। এপিতে বহেছে তে বাদেও আস্তা পৃথিবী জুড়িয়া লাইভে আনজারগা না গো। বিশ্বজিৎ সিংহ গিরকরে আমি আহ্বান জানাউরি। তার মনর বেদনা, তার জীবন উদ্দেশ্য এবং এ জাত সমাজ এহানরে সেবা করিক বুলিয়া লামেসি, গতিকে তার মূল্যবান বক্তব্যহান আমার কাছে নিয়াম করা প্রয়োজন। এবং বিষয়টার পরে আমি কোনো কথা মাতিলতা থাইলেও তা মাততাঙাই এবং দিদির ভাষণহানর পরে সভা আরম্ভ। হ্যাঁ। এ নিয়মহান। গতিকে মি মোর খোলা তাতাতে সংগঠন নিয়াম আছে, সৈনিক সংস্থারও চিফগো, ইয়াং ব্রিগেডরও চিফগো, খিলঞ্জিয়ারও চিফগো, ওবিসিরও চিফগো, চিফ এতা হাব্বি তারাং লাগিয়া আছেগো। বারো পাথারকান্দির যে কোনো ঘটনা আহান ঘটলেও চিফগো। জানাতে প্রায় হাবি তারাগা, কিন্তু সমাজ সাথে বিশ্বাস করতারাতা বিষয়। এহান আয়ত্ত করানি কমান না। তাই বুলিয়া পিলুরে বিশ্বাস না করতারা নাগই। পিলুরেও আমি হাব্বি বানা পেয়ার বিশ্বাস করিয়ার। তার ভদ্রতাহান আছে, তার যে সরলতাহান আছে, সমাজপ্রেমহান আছে, কিয়া বানা না। তানুর পরিবার এহান প্রতাপগড় মাটি এগো। পিলুগাছির পরিবার এহান বৈদ্য পরিবারহান। ইতে উনামর মানু হানতে ইমারান তো হাবি আর হারপাউরি হানতে। এ দেশ এহানর মানু এতারে নুয়ারা পানি ডাক্তার নেই, এমবিবিএস ডাক্তার নেই, অসিল পে। চিন্তা করিয়া থসি ডাক্তারর ঘর গইতাই, পিলুগাছির ঘর এগো। হাবিলা না? পিলুগাছির ঘর এগো তাই ডাক্তারর ঘরগো। অর্জুন কাকারে আমি দেখলাম। উতার আগে বাপকও ডাক্তারগো বুললা, নাঙহান কি নাম আছে না? হ্যাঁ? কৃষ্ণ কুমার। কৃষ্ণ কুমার। কৃষ্ণ কুমার। কৃষ্ণ কুমার ডাক্তার। কৃষ্ণ কুমার ডাক্তার। কৃষ্ণ কুমার, হ্যাঁ, ইমারান তো দোষুয়া। জবরদস্ত ডাক্তার। আর একটা আমার কথা আর হুনো। গিরিগিথানি টটরি আর মাঝে খালি আর ওই টটরি নেই। পিলুর খুড়তাক বিদ্যাধন মামা। বৃন্দাবন। বৃন্দাবন মামা। ও বাবা, সাথে বাতে কি পরিপূর্ণ মানু। এগোই যে এলাকা মণিলাল বলাই কি তাই দেবেন ডাক্তারর রূপে বসি গপে। আয়া মাতেরগা তার ভারতবর্ষকে খাওয়াইয়া রাখতে পারে শরদ পাওয়ার। গিরিগিথানি একথা আমি না বিদ্যাধন মামা যে ডায়লগ তো মারলো, তোমরা কে চিৎকার করো? আমরা কংগ্রেসের মানুষ। মণিলাল গোয়ালা প্রণাম। বলে না, মণিলাল গোয়ালা এই মাথায় রেখে তারা কংগ্রেস। আয়া আমাদের আর বেশি আমি মাততাম নাই। ভারতবর্ষকে যদি এক মাস খাওয়াইবার কোনো লিডার থাকে, তে মহারাষ্ট্রের শরদ পাওয়ার। শেষ আমার বক্তব্য। সাথে মাতে হবা লমিতাল বক্তব্য। মানে মানু উহান মাতে দিয়া মোরে পাগল করলো। মহারাষ্ট্র গেছা আমি গানতে, মহারাষ্ট্র আনতে আস্থা সম্পত্তি তা হাবি শরদ পাওয়ার। এবাকা মহারাষ্ট্র ইলেকশনহান গরম আছে। যেতাও, তার আছে, তে বিশ্বজিৎ সিংহ গিরকরে, এর হানি করবা দেবী ইন্টারেস্টহান ক্রিয়েট করবো। আতে বিশ্বজিৎ সিংহ গিরকরে আহান দুহান মাতানি আমি হিসাব করো। না, ঠিক আছে। আমি বাসি আছি, তো পারি মাতি না। না, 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 অবশ্যই। না, বাসি আছি। ধন্যবাদ, ডাঙরিয়া। আজিকার দিনে যে আমার খেলতামা আহানাত, পূর্ণ সময় আহানাত আজিকার দিনে উপস্থিত হইলাম এবং আমারে আশীর্বাদ এনাকা বদেছে আজিকার দিনে বিজয়লক্ষ্মী কাকি, যে আমার স্বর্গীয় বেলি রাজা বিমল সিংহ গিরকর সহধর্মিণী, গিরকর চরণে সমাঘাত করুরি এবং গিথানকরে আজি পেয়া আমি ইয়ামপারা তৃপ্তি পেলাম, অন্তর্গত তৃপ্তি পেলাম, কারণ মনের ভিতরে বহুত কিছু আশা আছে, আকাঙ্ক্ষা আছে। তা মাতানির আগে আগে আমার এ মঞ্চর, খিলঞ্জিয়া মঞ্চর সভাপতি ডাঙরিয়া ডক্টর মানস সিংহ গিরক, বিষ্ণুপ্রিয়া মণিপুরী ভাষার কার্যকরী আমার সভাপতি প্রতাপ সিংহ গিরক, গিরকর থৌরাঙে যে আজিকার সভাহান বইলাং, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বহুত ডাঙর বিপদ আহানাত্ত জিংতানিকা বুলিয়া। যেবাকা আমি পৌরিগত বুলিয়ার নাগত পাইয়া পানি দানার পিছতে আমি কতিয়ান থাপাই কম্পিটিশন করলাম আর কি। আজিকার দিনে সাথে কম্পিটিশন আমার তা অর্থাৎ কি। জিংতানিকা বুলিয়া, এ পথে দোয়ার যে হরি বল, হরি বল। থাক, থাক, থাক। শ্রীরামকৃষ্ণ। এবে পাথারকান্দি না, না। এই জায়গা তো রাখো নেই। টোটাল আমার ছেলে পাইতরা। দে, দে। আজিকার দিনে যেবাকা পাথারকান্দি নাঙহান চেঞ্জ করে নিতে চেষ্টা চলেছিল বাকা, এর খিলঞ্জিয়া মঞ্চর উৎপত্তি হইল তখন কলাংতা। ওয়ানা ডাঙরিয়া মানস সিংহ গিরক সভাপতি এবং পিলু সিংহ গিরক মোর বন্ধুবর এবং মি নিজে গাক পদবী আনলো সাধারণ সম্পাদক হিসেবে। এখন কলাং উদ্দেশ্য কিয়ান? আমার জাগার নাঙহান তো নামি তো। এসারেগা নানি, আমি গেছি না। অর্থাৎ এরে যাই গেছে আছে, গুরু রাহানিকা বুলে যে যাই আছে, এরে কান্দি বুলিয়া নে মাঠান লতে হয় না। এহান পাথারিহাট পরাছাড়া পাথারকান্দি নাঙে আমি দেছি। পাথারকান্দি নাঙে নামকরণ কিসাদে বুলে বে মাথা না দিয়ে আজিকার দিনে মানে। বাঘসিংহলো লাগিয়া, আজিকার দিনে নোয়াগাং পিপালাত যেতা এবেকা মুরত আছে, উতা সেদিয়া মানু তাই হংকরেছিলাম। আজিকার দিনে বর্তমানে কিতা করতারা, উ লাম উতার যেতা রিজিন যেতা আছি, ভূমিপুত্র যেতা উতার অধিকার কারণ কে লাগাই দা বর্তমানে তাই। জিরো। জিরো করে দেনিকা বুলিয়া। পাথারকান্দি নাঙের জিপিগো। এগো পাথারকান্দির জিপিগো, যে মানে বসি অরিজিনালি, ইংরেজি কোন মানে কথা ভাইয়া? আমার বিষ্ণুপ্রিয়া মণিপুরী গছানাত। আমি কাঠি হংকরেছি জাগাহান। আমার ঘরর গছানাত, হসপিটাল বসে জাগাহান। এতা ইতিহাস মিটা দিয়া পাথারকান্দি নাঙহান ধুমিল করে দেনার বুলে চেষ্টা চলেছে। আজিকার দিনে কানাই লাল, কিতা নাঙহান ভাইয়া? কানাইনগর, মানে কানাইনগর, কানাইলাল জিউ নাগই। কানাইনগর। কানাইনগর, কানাইনগর নাই আছি, মনে হয় আমি তো না শুনেছি। কানাইলাল জিউ মন্দির আখড়া শুনেছি। কানাইনগর। আখড়াহান দেছি দাও আমি। আজিকার দিনে আমার মানু আইলে উপবাস করলে গাঁও তারে মানে বুঝন করে আনবো, তখন দোস্ত করে না ইয়ার। অধিকার গেলগা বামুনু, আমার বামুন গাছ গো। আজিকার দিনে আমার বামুন আইলে দিলেন, আমার মন্দির মনে হয় কথা না। আমি কাক করে ইয়ার। ভাইয়া, হার পাকে না হার পাক। ত্রিপুরা, বাংলাদেশ পেয়া আয়া হদিয়া মন্দির কাজে বেকার সরকার বলে যাবে গা। অধিবাসন সময় রাত আমার মানু এরা দিয়া দৌড়ান তারা। আমি এতা টেন্ডের করে বেরিয়ে গেছে, মানে, আমার প্রভুরাং জিজ্ঞাসা দর্শন করে গেলে, গুয়াহাটিত্ত, শিলচরত্ত, কানাডাত্ত আইতারা মানু, সরি, বাংলাদেশ, ত্রিপুরা, আগরতলাত্ত, ও মানু তাই দৌড়াই আনতারা, কিন্তু তার অন্য মনে না পিতারা। বুক দেনার তারা। বুক দেনার তারা। পারানি তো করতে নাই। পারানি কাবলে খেচুড়ি ডোলাও, রাতি খেচুড়ি ডোলা দিলে লমই খেলাম। তুমি যাইগা বেলিয়ে। আচ্ছা, ও মানু তা দোকানত গিয়ে চা না পিতে গিয়ে নাই। সাথে বন্দোবস্ত আন, এটাই মে ওসেয়ান, এটা প্ল্যানিং আন চলেছে আন। কিসাদে করি আসা, সাধে নিয়ে তারা নির্মূল করা জানি। আমি নির্মূল করা উচিত তা, জাগা আমি করি, আমার জানতে দিয়ে লাগে, এত চিন্তা হয় না। আমি থাই যাও না। কালিকার দিনে দাদু, ইয়র জাগা নাই, আমার জাগাটা, বউয়ার জাগা নাই, কাকা, দাদা বুলা করি, আমি জাগা দিলাম। ওগো বারা খতমা আলো করি, দাদা, অনন কত সাত দেখুন বুলিয়াতে, খাওয়ালে হারো ইয়া দিয়া, ও জাগাই তুমি নেও। এসাদে জাগাও তো হারি। আরে আমার বিল তপন দাস জাগা। তপন দাসে বাপক না কিনা যামিনী মোহন দাস। আজিকার দিনে বিল করে বেমার গো। টিকি বেসলো মানু ওই। যত সময় ইয়ার টিকি লাগাতে লাগাতে, লাগাতে লাগাতে, লাগাতে লাগাতে বেলিয়া। উগো আবার বিলগর প্রেসিডেন্ট, মানে মেম্বার আর কি। উগো এবার অস্ত্র দে, জাগা বেসে দিয়া। তা এনে উনার সিস্টেম চলে দেয় এটা। পাথারকান্দির ইতিহাস বলে তুমি মুন্ডমালা, মুন্ডমালা, পাট্টাদার কোনটা? বিষ্ণুপ্রিয়া মণিপুরী। এ বেতন তার মাসি। ঠিক আছে। দে, কিতা দে, ঠিক আছে, দে, দে, দে। ঠিক আছে, দে, দে। ঠিক আছে। আনতে, আমার মুন্ডমালা ঐতিহ্যগত শ্মশান না লাগতো নেই। পাথারকান্দি লম্বলগা জাগা হানতে কুম্পিত জেরগা, মন শ্মশান তো জেরগা না। দাদা আমার দুঃখ আনছে আর কি। আস্তা পাথারকান্দি আনর লম্বলগা যাত্রা হান করে দিয়েছিলাম জাগা, আমার মুন্ডমালা শ্মশান হান যে হান। আজিকার দিনে উ শ্মশান তো নোয়া নোয়া পয়সা কানি ওইলা হান তো দিলাগা নাই। লইয়া লইয়া হান কলা শ্মশান উপে জলক জলক করে দীপাবলি ডেকিলে লাগা পাত্র সরকারি ভাবে। সরকারি ভাবে। অন্ত্যেষ্টিক্রিয়া না লম্বলগা যাত্রা আনি দেখা সরকারি ভাবে স্কিম। কিন্তু অরিজিনালি যে জাগা আছে, লাইট তো দিয়া নেই। কত দুঃখ জাগা হান। পথগ, শ্মশান জানার পথগ, ফুটবল গ্রাউন্ড গ্রহণ করে গুলিয়া বেকা কারণে কালা গেছি। জিপিওর জাগা হান আমি দিলাই জাগা হান আর তো, কিতা পুতরা, অঙ্গনাদি বুলিয়া কারণে নিকা বললে, আমি যাই আধা বিঘা জাগা। পাঠান দিছি গো হে। হাই। জিপিও মান কইলা, জিপিও মান কইলা, আজিকার দিনে জিপিও মান কইলা, এখন জাগা আমি দেখিতা। সিস্টেমে জাগা দিয়া সিস্টেমে আনছি ও। জাগা আনতে দিলাম, জিপিও নেই তো, জাগা আনতে কেমন লাগা? কুইক। সিস্টেম মান হার পিও। ওয়ালা জাগা দে, জাগা দে, উতরা কি? জাগার মালিক আমি নাই। এখন তে আমার খিলঞ্জিয়া মঞ্চর উদ্দেশ্য কত আনা হাতার? মিতে বিষ্ণুপ্রিয়া মণিপুরী আমরা এড়ো আছে, আমার উদ্দেশ্য আনি তাই, আমার জাগা সম্পত্তি আমি রক্ষা করা পারানি, ইমাইন্দলর সম্মান রক্ষা করা পারানি, ইকোনমি জেনারেট করা পারানি। মানে ইকোনমি জেনারেট বলতে অফিস আদালত নাই। অফিস গিয়ে ছয়গো অফিস, তো বেলা তো নিকালা, পাথারকান্দির অফিসে গো, যে ছয়গো আছে তা। ছয়গো অফিস নিকালা ভাইয়া। সরি ভাইয়া, বলে গেল। আনতে, ছয়গো অফিস ডেভেলপমেন্ট অর্থা, না ডেভেলপমেন্ট না অর্থা। না কেরালা অইতারা ডেভেলপমেন্টহান? অফিসগো গেলগা মানে তোর ইকোনমি জেনারেশন কমজোর করলাহান। পাথারকান্দির মানুরে, এতা তো বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্টহান নাই। সম্পূর্ণ পাথারকান্দি লয়া গো ডেভেলপমেন্টহান লইছে নাই। এতা গেলগাতা কুম্পে? রামকৃষ্ণনগর। আইসনি জাগা। যে রামকৃষ্ণনগরহানাত সরার উপে লাইন নেই, রেলর লাইন নেই, উগো সাব ডিভিশন। আমার রেল আছে, ট্রেনহান তা না থামে। আমিও বারো গ্রামে গিয়া আমি কার লাগতে গিয়া। এতা ডেভেলপমেন্ট চলেছে তা। বারো আমি বহুত বুক খুলে মাততারা, বারো আমি ভারতীয় জনতা পার্টি মানুগো। এই আনতাই নেতৃত্বহান ঠিক আছে, এই নেতৃত্ব খানি গন্ডগোল আছে। কারণ বর্তমানে ভারতীয় জনতা পার্টি যেহান চলেছে, এবার বাঙালি জনতা পার্টি চলেছে। দুঃখ করে লাভ নেই। উন্নয়নর সিস্টেম মনে দুঃখই আমি জ্বালাহানে। এপিতে সবকা সাথ সবকা বিকাশ নাই। এপিতে বাঙালি জনতা পার্টিহান বুললে কি অপরাধ হয় তুমি? এ ভাষা আগে না আছিল। আগে তো রসিদ করে গেল। এবাকা দেখেন কি অবস্থা। এবাকা বাংলাদেশত যে মানু আছি, উতা আমার মানু, আমার বেইবুনি মান হাইহান, জাগা আমি দিলাং, উতার মুরগর তলে আমি রক্ষিতাং। এবাকাতে কিতা উতার কোঅপারেটিভ চেয়ারম্যানগো বাংলাদেশত, তিনহান পিরিত পারো বাংলাদেশ। বিনা ইলেকশনে সিলেকশন করে দিয়া সেক্রেটারি। নাঙহান কি নাঙ? বিজয় বণিক। বা খানি বাসা ভাই, নাটক এবাকা। না, না, ঠিক আছে। বিজয় বণিক। ভারতীয় জনতা পার্টির মানু। মি হারৌ মোর বিজেপি মানু মানে, কিন্তু he is chairman, chairman. কিন্তু তিনহান পিরি পারলে বাংলাদেশ। আরে চেয়ারম্যানগো কুংগো, কি নাঙ, মনা কিতা সূত্রধর নাই দা? হ্যাঁ। উতা তিনহান পিরি পারলে, দুহান পিরি পারলে বাংলাদেশ। আর আমি বাংলাদেশ তো খাইতা। আমার এপে 16 সাল আছে, 16 সাল আছে, নেই। এপে পুরানা আমার বাঙালি মানু নেই, বাঙালি মানু আমার এপে বাঙালি দেবে নাই। পাঠানি মানু দেবে নাই। কে বাংলাদেশর তলে আমি থাইতাম আইতাম? আমার তলে, আমার রানী হুনকা। টেঙারা, টেঙারা আমি দিয়া দিয়া আজিকার দিনে আমার মানু হমিলিয়া নোয়া জাগা যদি আমার মানু যদি লবে লাগা, উগর কত হাতা। কতিয়ান জবরদস্ত খেলা খেলা আছে এবাকা। আজিকার দিনে আমার যেহান, মি বিজেপি করুনি বহুত, বহুত ডাঙরিয়া মাতুরিয়া না ইয়ান। নরেন্দ্র মোদী দেখি, পিএম নাও যায়। মি বুক খুলে মাতা পারতু, ডিঙ্গর ফিরিয়া মাতা পারতু। কিন্তু বর্তমান যে পাথারকান্দির বুকত যেহান চলেছে, এপেত মি দুঃখিত। কারণহান নিয়ম নীতিহান না পেয়া দিয়া বিজেপিত্ত নিকালাইলা বুলে পারতারা মানু। বিনা কিতা বুলতারা মানে, শোকজ। কিতা বুলতারা মানে, show cause notice. Member out করার মতো, উতাই মাতা পারতারা। হানতে আজিকার দিনে আমার পার্টির ভিতর ঘর, উতার আইতে না উঠে কেউ হার না পাসি জিনিস না। মি দুঃখ পাউরি। আমার মানু হারপাই লাগে নাই। পাথারকান্দির জিপি অফিস আদার নিতে লাগাছি। জাগা না হদিলা। জাগা 10 কাঠা। পাথারকান্দির জিপি প্রেসিডেন্টগো বর্তমানে রেণুকা সিংহ গিথানক আসিলি। আসিলি। তে জামাই, ওইটা হরিনারায়ণ সিংহ গিরক, আমার মানুগো। ভারত সমাজ, পুরানা নাঙহান, রবীন্দ্র ভবন, বর্তমান নাঙহান। পুরানা নাঙহান, ভারত সমাজ। ও ভারত সমাজ হঙকরেকুরা মানে কোনটা? আমার মানু, ভারত রাজকুমার আছি। ইয়ামুং আছি, হঙকরেছি জাগা ওহান। হরি বল। ও জাগা ওহানাত আজিকার দিনে রবীন্দ্র ভবন প্রাঙ্গণ। উপে রবীন্দ্রনাথ ঠাকুরর মূর্তি হঙকরেছি, ওটা হাইয়ান, সুদর্শন মূর্তি, ওটা কেন হঙকরলা লাগ? আমার কমজোরিহান। জাগা আমি দেছিয়ান। ওহান বারো কেন করলা? জিপি করে, পাথারকান্দি জিপি প্রেসিডেন্ট গিথানক করে। বিলহান হাবিগো তো আটকাইলা। আটকে মাতলাতা, তুমি অনো ভাষা শহীদ, বাংলা ভাষা, ভাষা শহীদরে ভোগ, নাইলে তোমার বিল পাস হইতো না। তোমার কিতা কথা, এলাকা কথা নাই। জি হুজুর, ভাষা শহীদ, বাংলা ভাষা শহীদ, বইয়া, বিল পাস হইছে। মানে দেনা কলা, কাম পেল। বাধ্যকার টিপি আমার কাম করে দিলাম। কিয়াতে আমি লগে লগে আমি মাতানা লাং, যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ কুমারী সুদর্শনা সিংহর মূর্তি ব্যবহার লাগতো, ইমান তাই মাতানা লাং। মোর জাগাহানাত মোর অধিকার নেই, ওরা তুমি থাই থাই রাখো, তুমি নে। রং নে, ওটা রং তো। এবেকাই তাই, বর্তমান জিপিগো যে আমার তা চলেছে, সাতগো জিপি, সাতগো ওয়ার্ড। পাথারকান্দি জিপিগো, সাতগো ওয়ার্ড। সাতগো ওয়ার্ড আই তাই আমার বিষ্ণুপ্রিয়া মণিপুরী ডমিনেটিং এবং তিনগো বাঙালি ডমিনেটিং, আগো মুসলিম ডমিনেটিং আছিতা। আজিকালি এর কিহান করলা? এর নুকুল রেজাল্টহান। নুকুল কিহান? সাতগো বেঙ্গলি ডমিনেটিং। তিনগোত্ত সাতগো গেলাগা, সাতগোত্ত তিনগো তাইলা। আমি ডেভেলপমেন্ট লাগতা। না মারা বাড়ি তারা জাঙানি। কাকালি বাকলাহান, কাকালি বাকলাহান। বারো আমি জিন্দাবাদ, জিন্দাবাদ। উচিত নাই বাবা সি। মোর ভাই বনি, বিষ্ণুপ্রিয়া মণিপুরী জাগো। আমার মানুগো রেপ করে নিতে, টটা করে নিতে, তাই নেতা। রেপ করে না, বাড়ি নিয়ে গেলা, টটা করে নেই। চাকরি পাসে সব, লেঙ্গেরা সব, মারিলা। গরতা হাউলি নিয়ে মারলাগা, টটরা গুড়া নেই। নিঙল শৌগরে, যে নিঙল শৌগরে মোলেস্ট করলা, নিঙল শৌগরে ক্লাস 6র স্টুডেন্টগরে মোলেস্ট করলো, উগরে জেলেত্ত নিকালিয়া ফটো তুলতা, কত চিন্তা করে এটা নেতা তাই। জেলে মাসা মানুগরে নিকালো ইয়া, কামাখ্যা মন্দিরে দিয়া ফটো তুলিয়া পাবলিশ করতারা। কতিয়ান চিন্তা করছি আমার সমাজ এহানরে। তেবু আমি জয় জয়কার চলেছে তা। এসাদে তো উচিত নাই মেগুনি। হানতে বর্তমানে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বহুত ডাঙর বিপদ আহান। যে পাথারকান্দি নাঙহানও চেঞ্জ অনিকা চেষ্টা করলা, জিপিগো নেই অইল, কমসে কম পাথারকান্দি নাঙ থাইলস তো বালাইলস, উহানও নাই। কানাই কিতা, ওকে, whatever, Phakuwa ফুকা বুলিয়া বুলিয়া। একরুম, উরে সনবিলেত্ত আনেছি, নুৱা ইয়াগো, কিতা বুলতারা, গ্রুপহান ডিলিমিটেশন করা, হিতা কি? মানে ম্যানপাওয়ার নিয়াম করানি অইলে, গিরকগো আরাকউ বারাবারা অইতই আর কি, বা সাদা চিতা ওরা আলাদা হংকরা আছে। ওকে, ওয়েল। হংকরলে হানতে, উ এরিয়াগর নাঙে আমারে ঠেলিয়া বরা দরকার আতা। উতা আমার তলে হামিতা নাই, নুৱা হামিলা মানু নিয়াম পারা পাওয়ার পানি না, আছে মানু পাওয়ার পানি। পাথারকান্দির মানুগই টিকে নারে, বাইরে তো মাথা টিকোয়ানিকা বুলে, নাঙহান উপি নাঙহান তারা। কারণ উপি মানু নিয়াম বরাইলা। এপে তো টুকারা টুকারা করলা। যে নমুনায় আগেকার দিনে বিষ্ণুপ্রিয়া মণিপুরী মানুরে ভাগিলা। আমার বিলবাড়ি এরিয়াগরে কলকলিঘাট জিপি, তে গিয়া কাবারিবন জিপি বুলে ফাটাইলা। আমার মানু উঠানি ভাগিলা তা। তিনহান জিপি, সোনাঘিরা জিপি, তে কলকলিঘাট জিপি, তে গিয়া কাবারিবন জিপি, তিনগো ফাটাইলা আমার মণিপুরী কি। মুঙহানে বারো, এরে এরে আসু যে জাগান, টোটাল জাগান, বুরুঙ্গা জিপি, মুঙহান, পাথারকান্দি জিপি, বাতাবারা দে হিঙ্গারি, পাথারকান্দি জিপি, এগুরুম বারো পিঠিওরা বারো বুরুঙ্গা জিপি, টুকারা টুকারা মানে, টিয়া লিড করে পারতে। জামিরা লাখ, অমুক জিপি, আগে তো প্ল্যানিং করে করে চলেছি এনে। আমার মানু সজাগ অই। আমি মাতিলাম। উ প্ল্যান তো আগে তো চলেছে। এলাকা নো প্ল্যান কিতা? লেখাপড়া করিয়া এতারা মানু নাই। এবার হাবি লেখাপড়া, মিডিয়াত আছে সুযোগহান। সুযোগ সুবিধা পোয়ানিকা বুলিয়া। আজিকার দিনে দুহান তুনান। কিতা বুলতাই? অত স্কিম এগু লাগি মিটিং এগু আছে, তোমারে কম্বল দিতাম। তে গিয়া অতা দিতাম, অতা দিতাম, স্কলারশিপ দিতাম, অতা দিতাম, বুলে মানু জমে দেয়। কমে পেলা। তোমার ফোন তো ভুল অয়া গেছে। হাবি জানো পিতারা। আমারও মানে ভুল অর, এখন কথা ভুল অর আর কি। তার হাবি পিতারা। ফ্লাড ড্যামেজ অইলেও আমারতা নেই। সাইক্লোন ড্যামেজ অইলেও আমারতা নেই। বিস্কুটর ডাঙর দিনে দেবনাথ বুলিয়া যেগো বিজেপি করে দেয় দেবনাথ। উগর করে সাতগো মানু কাম করতারা। উ সাতই কাম করতারা মানু তা হারি কি? টেকার আর কি? উতা ইয়ত নাম আছে। ফ্লাড ড্যামেজ নেই। উতা হাবি ফ্লাড ড্যামেজ পয়সা পেলা। তি বারো বাগাটুকা বিলবাড়ির মানু ও গরল বাগিয়া পড়েছে, এবাকাও গেছে বা। উ মানু তার নাম নেই। নাঙানি 40গো মানু গরদা লেঙ্গা ফাইলো, তৈয়া পড়ে লাগলো। গরল বাগিলু না পেইল। হানতে বর্তমান পরিস্থিতি এনে, হানতে জয় জয়কার করলে নাগই। মোরতা সমাজ এহানর কানা, কেন? মোরতাতে কিহান কানা অর? মোর কানা, মোর পরিবার কানা অইতো না। তি পরিবারর কাম করে নারতে, সমাজর কাম করতে, কিতা চিন্তা ভাবতো? কিতা চিন্তা ভাবতো না? দরকার আতা, বিলবাড়ির মানু যিতাগা, উল্টে উল্টে পড়তারাগা, এমপিগরে দোষইলাগা বুলিয়া। এমপিগরে ওই হিম্পি আই, আমি চাউরিয়া পদ বুলিয়া, চেলোগা। চেলোগা বুলিয়া। উ মানু তার মাথা, তোমরা রাস্তা কি ফেসিলিটি বন্ধ? এতা কি কথা? সম্বর্ধনা দিল বুলিয়া। সম্বর্ধনা, এমপিগো ভাই বিজেপি, এগো তো তুই বিজেপির মানুগো, হগো বিজেপির মানুগো। তুমি তো কিয়া ভিতর লাগাইতা, ওতে কিয়া ধরাইতা মানুরে? মি বিজেপি, তুমি দুঃখ করবি না। প্রধান চলেছিল, কংগ্রেস তার নিমন্ত্রণ দিলাং, বিজেপি তার নিমন্ত্রণ দিলাং, পিলুরে নিমন্ত্রণ দিলাং, এমপিগরে নিমন্ত্রণ দিলাং, এমএলএ নিমন্ত্রণ দিলাং। না হইলা, কংগ্রেসর মানু ডাকছে, এমপিরে ডাকছে, ওতে কিয়া? নেই বুলিয়া। ওটাতে মুরর লুচা নাই। ধর্মশাস্ত্রতে, ধর্ম করতে গাতে, কর্ম করতে গাতে, মানে পলিটিক্স নাই, নাই। সাধু বাবা, ইকিতাং রথহাত ফটো টাংলে ও রাগ করে, ওহান সারাইলে নাই তো, রাড়িয়া নয় তা, উচিত নেই নাই তাতে। এবারে আমার মোর বেয়ক পিলু গিরকে, তাও তো রাজে তাও হাতে, তাও খানি মানি পয়সা দের না। রথন হলে 1000, 2000 দের। এটা তার ফটো লিয়া আটো বেনাইছে। না, ও না, তার ফটো আসলে কাম বন্ধ করে দে। না, না, দাঁড়িয়ে আনো দে। দুর্গা পূজা করতে গেলে তাও দে না। গিরকে দে। কিন্তু তোর অর্ধেক ভিতরা। আজিকার দিনে আমি পিলুর লগে বসো আর কিয়া? তারা কংগ্রেস, আমি তো বিজেপি গো। মোরতা সমাজ না গো। মোরতা পার্টি না ডাঙর। মোরতা সমাজ না ডাঙর। মোর কা সমাজর স্বার্থ নিকালতে গেছে, পেট মতো ধরা পড়তে আমি ডাঙর। তুই হয় দুয়া। সমাজর নাম নেওয়াই নেই, তোর লগে মোর সম্পর্ক নেই। সিধা হিসাব। তে আমার বর্তমানে সিএমগো কতিহান করে মাতিল তা, খিলঞ্জিয়া কা বুলিয়া, ভূমির জাগা, তোমার জাগা, তুমি অধিকার পারাই বুলিয়া। ও আমার ডাঙর গর্ব, আমার বিজেপি হিসাবে মি গর্ব করুরি, মোর সিএমগো হাবার আনছে। কিন্তু ইমপ্লিমেন্ট করতে কিয়া নারতা? এবে বারো গিরকে মাতে যারগাতাই। যতগো এমএলএ, 21গো এমএলএ গিয়া মাতারা আদে কিতা, খিলঞ্জিয়া বরাক ভ্যালিতে লাগু করিও না। ইগু লাগু করলে অসুবিধা অইব। হায় রে হায় কপাল। আমি ভুটানি না ধরি রাখাল নি বিজ্ঞা লিখে দিয়া। বিষ্ণুপ্রিয়া নাঙহান লিখতেগা ভুল করিতারা। বিষ্ণুপ্রিয়া মণিপুরী বুলি আস্তা মিডিয়া লাগে থাকবে। বিষ্ণু নম্বর দিন। ভুল উহান আগে লিখিতারা। লিখিত আকারে তারা আসবে, ফারাক কি? এগোলো বারো বর্তমানে রে কাকি কিতারা কবিয়া আছে। Central Other Backward Class Uhan ত্রিপুরাত লাগু করতেগা কত না ডিবেট আন্দোলন ছিল বে, কাকি কিতারা নিজর শ্রীমুখে মাতলো দিন, ওপেনলি, ওয়াইডলি, হাব্বিগে হারপেইলা যে গিথানকর রিকমেন্ডেশনে, তেই নিজে দিল্লিতে রাখা কথা ছিল গো, তেই ডাইরেকশনে সিএমগোলো কনসাল্ট করিয়া দিয়া, তানুর ওবিসি কমিশনার করে দিল্লি ডাকুটিয়া উহান স্যাংশন করুয়া আছে। উহানর পিঠে টাকা দিয়ে ছিলাম কিহান? Notification, gazetted notification. ত্রিপুরাত উহান আছিল তা। আমারতা বেকা পেয়াও, এনেক্সার, এনেক্সার বুলে বুলে ওবিসিহান। আমার নাম হল এনেক্সার আছে আর কি। কোনোদিন ফাইনালি এনলিস্টেড অয়া নাও আছে। কিয়া বুলে মানে নোটিংএ, অনলি নোটিংএ আছে না। গেজেটেড নোটিফিকেশন নাও আছে। গেজেটেড নোটিফিকেশন অইলেগা, এহান সেন্ট্রাল ওবিসি দিয়া। আপ্পানে এমএলএ নেতা, এমপি নেতা বুলিয়া কথা নাপারতাই। কোনো সম্ভব না হয়। এহান পরিষ্কার আর ইয়া। কিন্তু সমাজর ডেভেলপমেন্টর কা বুলিয়া, মনে লাগতে, গেজেটেড নোটিফিকেশন আজিকার দিনে পাস করতে কোনো অসুবিধা অইতা। আমারে বানা পেইলেতে, কত নেতা আমি ভোট দিয়া আম করে দিমান থেকে। ঠিক আছে, এখানে? এমপি থেকে দিলে মাতে পারলো গা। এমপি থেকে, আসাম অ্যাসেম্বলি থেকে মাতে পারলো গা। নিশ্চয় মাতে কথা। তুমি পাস করো না লড়াই। এর আমার কম যে আমি ভোট দিছি মানু, আমার লগে গদ্দারি করো না। আমার ভোটালো ছিনিমিনি খেলো না তুমি। কিয়া বুলে এবে বাগেইতারা। যে মানু হারপেইতারা মানু তারা ফাটা ফাটা লড়াইতারা। যে এপে পাথারকান্দি জিপিগর নাঙহান বদলে টাউনগো যদি হংকরা দিতারা, টাউনগো তো আমার মানু নেই। টাউনগো সাতগো word Bengali dominated. ছয়গত আমার ছয়গ যে ওয়ার্ড আহি তাত তিনগো আনলা। আমার তাত। আমার দেখুন না, পপুলেশনে গেলে আবার আমি 10,000। তার ওটা হাবি মিলিয়া ওতে 4,000। দিন আর রাইত। গিরকে তথ্য আনি দিছিল। এই, ঠান্ডা না তো। আর কোনো কারণবশত জিনিস ওটা, যে পেট তো রিসোর্স তো যে পেট গুলি পেট নিয়াম পারা প্রেসার বেলা আছে যে উনো মুনা ডিটেইল ডাটা না নিকুলুয়ানিকা বুলিয়া, যেহানকা বুলিয়া আমি প্রকাশ্যে জিনিস ওটা আমি দেনাই আর কারণ তো পাসি। কিয়া বুলে নেতাই পেতাই, না, ভূত প্রেতে হাওয়া করে চাবি করেছি। দিয়া দিয়া বন্ধ করেছি। তুমি মাতিলে তোমার চাকরি যাইব। তো কই দিত তোরে। না যদি নাই। ওয়ানোর কিয়া নয়। মারো খালি সাবো নাই গিরক। আতে, কি মোটা মুরো খারাপ হই ভাই। ঘটনা তুমি সাথে দে, দে, দে। খালি সাবো বাবা। হ্যাঁ, হ্যাঁ। লাগাও খারাপ। না, না, দে। দে, দে। মুরো কান্না করো। হ্যাঁ, হ্যাঁ, দে। ওরে বলবো রাস্তা লই না। হ্যাঁ। ধন্যবাদ, মঙ্গল। ঠিক আছে, ঠিক আছে। মোটা খাবো, খাবো। মোটা কান কেটে কেটে মোটা কান্না করো। দান গমে করো। মোটা কান্না করো। আরে বাবু, আরে নাই, যেহানি মাতলে ওয়ানা তো বহুত কিছু ক্লিয়ার হয়। হাব্বি তুলে ধরলে। একখানো মিস না বসে কি? হাবি, হাবি হইল। আমার বিশ্বজিৎ সিংহ গিরকে নিয়ামপারা হবা করে ডিটেইলস তুলিয়া ধরল, বিষয়হান মানুয়ে হারপেইলা। আমার সমাজর মানু নিয়ামপারা ডিপ্রাইভড আছে। ওয়ানেই তার আসল বক্তব্য। তো এহানাত তো জিংতানার একমাত্র রাস্তা ইলতাই আমি গিরিগিথানি আমার বিদ্যাধন আছি, আমার বিশ্বরাজ আছি, আর এখন যেতা যুবক আছি, আমার বুথু আছি, এতা জনম এহান ফাইট করি আইতারাতা। আমি জাগায় জাগায় মিটিং কতহান করিক, বিভিন্ন জাগাত মিটিং কতহান করিয়া নিশ্চয়ই আমার কথাটা বুঝেকুরা থাইতে না, তি যেতা রেকর্ড দিলে তাই, প্রতাপে যেতা রেকর্ড দিল বা বিশ্বজিতে যেতা মাতে। আচ্ছা, এতা আমারও মানে মিতে হার মি যদিও me social work করেসুগো, তা যেতা রেকর্ড দিল এতা পানার পরে, এতা পাকরানি পরে সমাজর রকত না গরম অনার কথা নাগই। আমার তা দুষ মানুরে না দিয়ার, আমারে দিয়ার। আমি মানুরাং ফৌ নারেসিগা। আজিকার মেসেজ এহানে লাইভ ভিডিওগই, কিন্তু বহুত মানুরাং ফৌইগা। কই প্রভু এগই যেবাকা হবা দিন উহান আহার উপে আস্তে আস্তে হাবি মিলা দে। দিদি আহানি এহানৌ প্রভুর কৃপাহান। দিদি নাইলিসতে তা হাবি নৌটো লাঙইস। এবং চৈতন্য বা অচঙ্গর সভাহান যেহান অইল উপেইতৌ লমইতে গিয়া দৌর য়ারি বাদ দিয়া আর আগে আর একটা উহানৌ লাভ আহান অইল। গতিকে আমি জাগায় জাগায় আমি সচেতনতা মিটিং আহান দুহান করিক বিভিন্ন অঞ্চলে এবং বিশ্বজিতে হাব্বে মিলিয়া যুবকরে আমি গ্যাদারিং করিয়া আহান করানি ব্যবস্থা আহান করিক, এহান আমার রিকোয়েস্টহান। এবাকা 9টার গজে সময়হানও বাজিল হানতে আমিও বাক্কা দূরিয়া যিতাঙাই আও না। বা আমার দিদিও বালা বিদেশত্ত আহেসেগো। মেইন বক্তা, মুখ্য বক্তা, মুখ্য বক্তা। হাই, হাই, হানতে তেইও এবাকা যানার সময়হান বিয়ান্ত নুকুলেসেগো। হানতে অন্য নিঙল আগ অইলে নবাইলাইস। সংগ্রামীগর আগত্ত সংগ্রাম করিয়া মন্ত্রীগো অসেগো হানতে আমি 9টাত নুকুলেসিতা এবাকা পেয়া কোনো থা পারেসে আরি। আমি আকর্ষিত বক্তব্যহান, দিদির বক্তব্যহান আমি হুনতাঙাই, হাব্বিয়ানে মনোযোগ দিয়া হুনবাং। এবং তেই গাইড এহান করতই এহান হুনিয়া আমি সভাহান সমাপ্তি ঘোষণাহান সভাপতি করতই। আমি বিজয়লক্ষ্মী সিংহ দিদি গিথানকরে হেইচা করিয়ার মূল্যবান বক্তব্য চুটি সভা আগত দেনা। এটা ইতিহাসর মধ্যে আমি হাবিত্ত ডাঙর বক্তব্য আজি ইতিহাস। জয় দিদি। ইতিহাসর মাঝে হাবিত্ত ডাঙর বক্তব্য আজি। হয়, হয়। নমস্কার। আজি খিলঞ্জিয়া মঞ্চত্ত পুরি যে বিষ্ণুপ্রিয়া মণিপুরী জাতীয় চেতনা তার এবং আলোচনার যে মাধ্যমে আমি কিসাদে হাবিয়ান এক অনা, এসাদে সোর্স এতা, এহান মরে সংবর্ধনা দেনা ডাঙর য়ারিহান নাগই, আমি কিসাদে আকপেইত তিলনি, এহান আমার যে কোনো ইস্যু আহান করিয়া, আমি তো অভিশপ্ত জাতিহান নাই, আমি অভিশপ্ত জাতিহান কিন্তু। এহান উরে ভারতবর্ষ স্বাধীন অনার আগেত্ত পুরি লড়াই করিয়া আইয়ারহান। নিজর লাম এরা দিয়া বেলেয়া আসিহান। একমাত্র সততা, ধর্মীয়, ধর্ম এবং আমার সংস্কৃতি এহানরে ধরিয়া থ পারেসি আর আমি এবাকা জিংতা অয়া আহি। হাতে আজিকার মঞ্চর সভাপতি এবং আমার young brigade chief মোর বানার বিশ্বজিৎ সিংহ এবং আমার কংগ্রেস প্রেসিডেন্ট, সেবাদল প্রেসিডেন্ট। সেবাদল প্রেসিডেন্টের খিলঞ্জিয়া মঞ্চর জেনারেল সেক্রেটারি। খিলঞ্জিয়া মঞ্চর জেনারেল সেক্রেটারি এবং আমার বুলেট ইঞ্জুরি, সুদেষ্ণার শহীদ আন্দোলনের বুলেট ইঞ্জুরি, ভাষা আন্দোলনের শহীদ সুদেষ্ণা, তার লগে বুলেট ইঞ্জুরি আমার প্রতাপ সিংহ। প্রতাপ সিংহ। হাবিরে মোর আজিকার যে এ আলোচনা চক্রর মাঝে ওলদেশি মোর বেইবুনি ইমা ইন্দল, হাবিরে মোর হৃদির অন্তঃস্থলেত্ত পুরি শ্রদ্ধা জ্ঞাপন করুরি, খানিয়ান শ্রদ্ধা জ্ঞাপন করুরি। ভীষণ টায়ার্ড বাবা, একটু কথা কম কও, একটু কথা কম কও। শ্রদ্ধা জানেই আমি রাজনীতিবিদগো নাগই, এক নম্বর। কিন্তু 20 বছর অল ইন্ডিয়া ফিগারর নেতাগর লগে সান্নিধ্যে থাইয়া আগদে জাতীয় চেতনা আর আগদে রাজনৈতিক চেতনা। ওই পণ্ডিতের ঘরের বিড়ালও সংস্কৃত কইতে পারে। ঔসাদে না, ঔসাদেগো মি। কাজে মি কতিহান বুঝা পারতো, মি নিজেও উপলব্ধি করে নারুরি। কিন্তু মোর মাতানির, আজিকার মাতানির মূল পয়েন্ট তিনগর গজে মি হুদ্দা কথা তিনহান মাতিয়া মি দীর্ঘ আলোচনা নাও করতৌ। শ্রদ্ধেয় বিমল সিংহগ সংখ্যালঘু জাত আহানর মাঝে জরম অসে। ত্রিপুরা রাজ্যে তার ভোটার মাত্র 8,000, মণিপুরী ভোটার। তার সমষ্টিতে। তার কনস্টিটিউয়েন্সিগর মাঝে মাত্র 8,000 ভোটার। না জাতরকা লড়ে পারে, না অন্যান্য জাতরকা লড়ে পারে। অন্যান্য জাতরকা লড়তে গেলেগা, তা হব্বাকো হারপাসে তারি বুঝি। কালি আয়া দখল করে এতা। কিন্তু তার ভোটার। হরে কৃষ্ণ, হরে কৃষ্ণ। এ কান্থিহান ভিতরে থইয়া প্রকাশ করলে কিহান অইতই? প্রকাশ্যে নিজর জাতরকা বুলিয়া, কারণ আস্তা বিধানসভার মাঝে আগ্গ প্রতিনিধি। হরে কৃষ্ণ, হরে কৃষ্ণ। নিজর জাতরকা বুলিয়া কথাহান মাতলে তারে সাম্প্রদায়িকগো বুলতাই বুলিয়া ডরে না মাতিয়া। ডরপার, রীতিমতো ডরপার। কারণ সংখ্যালঘু হানতে উষ্টাইতে সময় নাও লাগতই। সিংহর মতো গর্জন দিয়া, ফাইট করিয়া, শিক্ষায়, দীক্ষায়, রাজনৈতিক চেতনায়, ঔরে ছাত্র আন্দোলনেত্ত পুরি তা ছাত্র নেতাগো। কৈলাসহর রামকৃষ্ণ কলেজর জিএসগো। ইচ্ছা করিয়া গ্র্যাজুয়েশন ফেল করিয়া, বিএ পরীক্ষা ফেল করিয়া, 2 বছর, মানে, টু টার্মস তা জিএসগোই আছিল। ইচ্ছা করিয়া। তার রাজনৈতিক গুরু আছিল বৈদ্যনাথ মজুমদার। তার রাজনৈতিক গুরু আছিল রাধাচরণ সিংহ। তার সিনিয়রগো রাধাচরণ সিংহ, কিন্তু প্রকৃত রাজনৈতিক গুরু বৈদ্যনাথ মজুমদার। না, না। না, না, না। কৈলাসহরর তখনকার সময়ে কৈলাসহরর PWD minister, finance minister Baidyanath মুখার্জি, পাথারকান্দি। তা কৈলাসহরর বামফ্রন্টর কমিউনিস্ট আন্দোলনর শীর্ষ নেতাগো ইলতাই বৈদ্যনাথ মজুমদার, নৃপেন চক্রবর্তী, বৈদ্যনাথ মজুমদার, দশরথ দেববর্মা, এতা একই র্যাঙ্ক। যাই হোক, মি ঔদে নাও জিঙ্গা। তা যেবাকা স্পিকার অইল ঔবাকা, ওয়ার্ল্ডর কনফারেন্স আহানাত গেলগাতা, সাইপ্রাস বুলতারা জাগা আহানর মাঝে, বিদেশে। চা কতিহান জাত এহানরে বানা পেইলে পরে। মনা মি মিটিং আহানাত আছু, হ্যাঁ? পিছে করতো। হ্যালো? সাইপ্রাস বুলতারা জাগা আহানর মাঝে যেবাকা গেলগা, মানু তে ডরুয়াও। সমুদ্রহান যেবাকা প্লেনহান লালর ঔবাকা কাদের আর ঘরে ফিরিয়া না তো পাউরি। প্লেনহান বাগিয়া সমুদ্রহান পড়লে তে মি শেষ। কাদের গো সাইপ্রাস বানানো। যাই হোক। কিন্তু কিন্তু এতা বারো সাইপ্রাস ওয়ার্ল্ডর যেহান, ওয়ার্ল্ডর স্পিকার কনফারেন্সহান। ঔহানর মাঝে ওয়ার্ল্ডর যত speaker, deputy speaker, secretary এতা পুলসি জাগাহান। ঔ জাগা ঔহানর মাঝে যেবাকা বিদেশি কালচার, বিভিন্ন ওয়ার্ল্ডর যে বিভিন্ন speaker, deputy speaker, speaker, secretary, এতা ফ্যামিলি নিয়া গেছিগা। এক্সেপ্ট তা ফ্যামিলি না আছে আর। আকখোলা হতা। আকলা ওতা। ঔপেই মাঝে হাবিয়ে রাতিকার ডিনারহান ঔপেইর মানে, ইয়েগো, কি বলে? প্রেসিডেন্ট। প্রেসিডেন্ট, সাইপ্রাসের প্রেসিডেন্টগই রাত্রি ডিনারহান দেহেতা। ডিনারহানর মাঝে foreign liquid offer করেছে হাবিরে ফরেন লিকুইড। ঔপেইতে কালচারহানিগো। কালচার, তানুর কালচার। উতা পিয়া তানু হাবিয়ান যার যারির ফ্যামিলিলো নাচতারা। যার যারির ফ্যামিলিলো নাচতারা, ফুর্তি করতারা, আনন্দ করতারা। ঔহানর মাঝে এক্সেপ্ট তা খুলাগো, কুনাগত বইয়া, কুনাগত বইয়া, চেইতে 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 মাতেরহান, মনে মনে মাতেরহান, ও, তুমি তোমার কালচারহান, তোমার সংস্কৃতিহান, এপেই মাঝে আইয়া, সাইপ্রাস মাটিত আইয়া দেহুয়ারাইগা মাহিতে, মোরতাও মোর কালচারহান আছে বুলিয়া, দুয়ারর নাচাহান, কুনাগত গিয়া খুলাগো করছে। হরি বল, হরি বল, রাধে রাধে। কতিহান জাতিহানরে বানা জয় বিমল সিংহর জয়। জয় বিমল সিংহর জয়। হরি বল, হরি বল। তা master degree, LLB, LLM, journalism, এতা হাবি রাজনৈতিকভাবে এতা হাবি আয়ত্ত করিয়া তা গিয়া সাইপ্রাসর প্রেসিডেন্টগর ডিনারর জাগাহানর মাঝে দুয়ারর নাচা দেরগা তা নিজর কালচারহান বানা পেয়া। বাহ! সাকসেস হইল আজিকার মিটিং। ঔতাই বিমল সিংহ। জয় বিমল সিংহর জয়! জয় বিমল সিংহর জয়! জয় বিমল সিংহর জয়! তি পঞ্চপালক এবং অমর অয়া থাক বিমল সিংহ। এ পাথারকান্দিহানর মাঝে চতুর্গদে বুলিয়া চেইলে হাব্বি আমার মানুর গাঙ। এহান দিয়া তার মুরগত খেলা এতা, ঔপেই মাঝে আমস্টারডাম বুলিয়া জাগাহান আছে। হল্যান্ডে। হ্যাঁ। হল্যান্ড। আমস্টারডাম বুলিয়া জাগাহান আছে, ঔহানর মাত্র ঔহানর, ঔ স্টেট ঔহানর, মানে ঔ রাজ্য ঔহানর পপুলেশন মাত্র 1 লাখ। খুব হুরকাং স্টেট, মানে, হ্যাঁ, country. Holland. Holland. আচ্ছা, নেদারল্যান্ডস। হ্যাঁ, নেদারল্যান্ড, নেদারল্যান্ডস। আজি এবাকা নেদারল্যান্ডস। হ্যাঁ, নেদারল্যান্ডস। ইয়েস। ঔহানর মাঝে গিয়া তা সেন্স এহান হমায় তা। এ নেদারল্যান্ড এহানর মাঝে, আমস্টারডাম এহানর মাঝে 1 লাখ পপুলেশনে যদি রাজ্য দেশ আহান হংকরে পারতারা, অর্থাৎ আমার ইন্ডিয়া, ঔপেই মাঝে ঠিক উসাদে রাজ্য দেশ আহান হংকরে পারতারা, সেন্ট্রালি দেশ আহান হংকরে পারতারা। তাহলে আমি কিয়া নারতাঙাইতা বুলিয়া ইয়াই এরে মণিপুরী ডাকলো তা হাবিরে। এতা বারা এরে আমার পূর্বপুরুষে দিয়া গেছিগা মাটিহানরে ব্যবহার করিয়া আমার নিজস্ব, আমি কিয়া দূর দুর্বালি হইতাঙাইতা, আমার প্রজন্ম, আমার ভবিষ্যতর, আমার শৌ এতা কিয়া দূর দুর্বালি হইতাইতা বুলিয়া, এরে মাটিহানরে ব্যবহার করিয়া আমার নিজস্বতা, মানে নিজস্ব স্টেট আহান হংকরানি তার হপনহান, ঔদিন সাইপ্রাসর যে জয় বিমল সিংহর জয়! জয় বিমল সিংহর জয়! তি পঞ্চপালক! জয়, জয়। আজি মণিপুর স্টেট আছে বুলিয়া তানু যেহান মনেইল ঔহান করে পারতারা। তার ভিতরে কাদের দুঃখ করে। কলকাতাত্ত পুরি মণিপুরে যেবাকা যারগা ঔবাকা লোকতাক মানুতে বেসুরিয়াও। এলা নাও জানে। এলা লেখানি জানে। কিন্তু সুর দিয়া এলা দে নারে। লোকতাক যেবাকা ফৌল ঔপেই মাঝে। তার তো কলকাতার ফ্লাইটহান উঠা কানাই তা উইন্ডোহানো জাগা, জানলাহানর কাদাত বহিলগা তা, মিতে হার নাপাসু নাই। কিয়া জানলাহানর কাদাত বহিলগা? তার উদ্দেশ্যহান লোকতাকগর গজেদে ফ্লাইটহান যিতইগা, মি লোকতাক গজেইতো, গজেত্ত করি লোকতাক গজে। হরি বল, হরি বল। কতি প্রেম এ, আচ্ছা। জাতির প্রতি কতি প্রেম। প্রেম। প্রেম কাহাকে বলে? লোকতাকগর গজহানাত ফৌলগা ঔপেই মাঝে মোরে মাতেরতা, এই, হুনু, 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 মি বারো মুরো কামারে, আহিও জিপিয়া পড়েসু ঔহানর মাঝে। মিও লগে আসু। তা উতা মেডিকেল কলেজর কনফারেন্স আহানাত গেছেগা তা নর্থ ইস্টর। হরে কৃষ্ণ। তা উতা হেলথ মিনিস্টারগো। হরে কৃষ্ণ। ঔপেই মাঝে লোকতাকর গজ ঔহানাত থাইয়া। পুণ্য তীর্থ মণিপুর মাটি বুলিয়া কাদানিহান চলিয়া। জর্জরিয়া হিলপানি বেলিয়া কাদিয়া মোরে মাতেরতা, এরে চা, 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 লোকতা করছি, আছি, আছি, আছি। কতি বানা পাসে। হরে কৃষ্ণ, বিমল সিংহর জয়। বিমল সিংহ বংশী বালক, বিমল সিংহ অমর হোক। এ ত্রিপুরা রাজ্যহানর মাঝে তার পিছনে আগোউ নেই কিন্তু, তার পিছনে কোনোগোউ নেই, একমাত্র সিঙ্গেল ওয়ান। আকখুলা ফাইট করলো তা। ফাইট করলো তা কিসাদে? ব্রেনগো খাটিয়া। তিমিরা ট্রাইবেল আগর ঘরে গেলেগা, গিয়া মাটিহানাত গড়াগড়ি দিতই। দামান পারিয়া কুই মাঝে, পাটিতে নেই নাই, ট্রাইবেলর ঘরেতে কুরাঙ্গার পাটি। টঙ্গর, বাহার ইয়ো খাটি। বাহার খাটি। ওহানর মাঝে গিয়া তানু লই গিয়া গড়াগড়ি দিয়ে, "এ, কিতা আছে খাওয়াও?" এ, ও তো তাতে, যেদিন পিত্তারা পুতিয়ার নাও দুইতারা, ওহান না পারাসে, ওহান তিঙিতারা হানু না গই। কারণ টেঙারার গজে থাইতারা তা নাও নেই, তারা পানি নেই। পানি নেই। উতার ঘরে গিয়া গড়াগড়ি দিয়া, উতারে রাজনৈতিক চেতনা যেতাই ফুতি বিদানি না জানি, লেংটি বিদিয়া থাইলা উতারে গিয়া রাজনীতি হিকেইল উতাই। রাজনীতি হিকেয়া, অপিত্ত বুড়ি খানি জুয়ান যুবক শৌ আগরে তুলিয়া নিয়া নিজর গাড়িহানাত কাকরিয়া আনিয়া নিজর কোয়ার্টারে খোয়া থইয়া ফার্মেসি আগত নিয়া বহাইল তা, ফার্মেসিআলাগরে মাতেরতা, তাতে হেলথ মিনিস্টারগো। তা যেবাকা যেহান সুযোগ ওহান ব্যবহার করেরতা তা। ফার্মেসিস্টগরে মাতেরতা, এই, এগো টেঙারাত আছেগো। এগরে তাপ উঠলে কিতা খোয়ানি লাগে, পেট খারাপ হইলে কিতা খোয়ানি লাগে, এবং ডিসেন্ট্রি হইলে কি স্যালাইনগো দেনা লাগে, তারে খানি হিকা দিস্তা, হিকা দিস্তা। আর আগো বাসিগো পাতান, পাতান বাজিয়া বাসিগো রহার উরে গিয়া উরে দামছড়ার ভিতরত্ত বুড়ি, টেঙারার ভিতরত্ত বুড়ি বিসারিয়া, খবরহান পেয়া বিসারিয়া আনিয়া, ওগরে আনিয়া, তানু ট্রাইবেল ভাষার এলাহান ইংরেজিতে ট্রান্সলেট করিয়া, গিটার আগলো দিয়া, গিটার আগলো দিয়া, গিটার বলো হতা কিন্তু তার পকেটর পয়সালো নাগই, কারণ তার পকেটর পয়সাই নেই। তা মিনিস্টারগো, তা স্পিকারগো, তার পকেটে পয়সা নেই কিন্তু, বিশ্বাস করতারাই। 1 টাকাও নেই তার পকেটগো। তার মুঙহানাত যেতা তারাং আয়া, মানে, তারাং আয়া সমস্যা সমাধানর কাজে তা আহিতারা নাই, বন্ধু সার্কেল যত কোনো আহিলে, বাইরে বাই, তারে একটু গিটার কিনিয়া দিতাম, কত টাকা দেও না, দেও, দেও, তোমারে আমি কালকে দিমু, নাইলে বিকালে দিমু। ওই কত বিকাল যায়, কত কাল যায়। কোনোদিন আয় না। কোনোদিনও কাল আয়ে না, বিকালও আয়ে না। উসাদে করিয়াও তারাংত মাতিয়া কোনো মতে গিটার লো দিয়া, জাগারে ট্রান্সলেট করিলু, এরে ইংলিশ এলাহানি, মানে, ইয়ে বাংলা হরফে, ওহানি, যা হিগা, তোরে মি কলকাতার ডিস্ট্রিক্ট লাইব্রেরি ক্লাবে নিয়া তোরে মি, মঞ্চগত কাকরতৌ উয়া তোরে মি, মানে জাতীয় গিটার বাদক এবং জাতীয় শিল্পী হিসাবে মি তোরে মি কাকরতৌ উয়া মঞ্চগত। ঠিক ও শৌগরে নিয়া কলকাতা শহরগত নিয়া জাতীয় মঞ্চে কাকরিয়া পুরস্কার পৌয়া উগো আয়া, আয়া ডিপার্টমেন্ট আগর মাঝে চাকরি পেইলগা। চাকরি পেয়া ও এবাকাও গিটার বাজার এলাদের, কিন্তু ও চাকরি পেয়া ও তার জীবিকা নির্বাহ করে। তাইলে ওহান তার জনদরদ থান। এবং নিজর জাতর কা বুলিয়া করে নারিয়া, এতারে, এতা মোরে সাপোর্ট করোকা বুলিয়া, এতাই আমারে সাপোর্ট করোকা বুলিয়া উতারে পাং করেরহান। যেতাই ফুতি বিদানি না জানি, লেংটি বিদে থাইতারকা। হিনানিহান না পাসি। হানতে কথাহান ইলতাই, আমার সমাজ এহান, আমার সমাজ এহানর মানুতা 1 নম্বর রাজনৈতিক চেতনার অভাব। এহান ইলতাই আমার 1 নম্বর দুর্বলতাহান, রাজনৈতিক চেতনার অভাব। 2 নম্বর দুর্বলতাহান কিহান? আমার গজেদে কাইলে গজেদে কানানা, ওরা আসুলিয়া তলে কাকারা ওর সাথে তলে আসুলিয়া লামানি, এহান ইলতাই আমার ধর্মহান। 3 নম্বর ইলতাই নিজর অস্তিত্ব, নিজর অস্তিত্ব যেগই হার না পেইতারা, নিজর অস্তিত্ব হার না পেয়া গিয়া আমি যে ক্ষত্রিয়, এহান পাহুরিয়া অন্য জাতরাং গিয়া জাঙে পরানি এহান আমার ধর্মহান নাগই, ক্ষত্রিয় ধর্মহান নাগই, এহান আমার জাতর মাঝে আসিলহান নাগই। এবাকা বাধ্য ইয়া দরানির বন গাছ না পেয়া, ডালগো না পেয়া, আমি গিয়া মানুর জাঙে গিয়া মুর নুঙিয়া। রাজনৈতিক চেতনার অভাব এবং রাজনৈতিক চেতনার অভাবে ওগরে 500 টাকা 1000 দিলে ও হারৌয়া, ও জাঙানাত দরিয়া, হমা দিয়া হারৌয়া, আয়া মদর বোতল ওলো বহিল না। হানতে ও 500 টাকা তার তা একদিন, পরের দিনে গিয়া বারো গিয়া গড়াগড়ি দিত যাও নাই। হানতে উসাদে যদি আমি প্রত্যেক পরিবারত্ত পুরি আমি যদি গিয়া মানুর জাং লইয়া পড়িয়া থাইয়ার, আমারে দাম দিতাইতা, আমারে মানু বুলিয়া হিসাব করতাইতা, কিসাদে হিসাব করতা? বিমল সিংহর মতো মানু আগরে যদি গুলি করিয়া তা মারেসি হানতে রাজনৈতিক কারণেও হইতে পারে, জাতিগত ইস্যু হইতে পারে, বিভিন্ন কারণেও হইতে পারে, কিন্তু আমার জাতহান কুরাং আসিলাইতা? একদিন মাতেছিলাইতা বিমল সিংহর আসামিরে যাবজ্জীবন নাগই, কারাদণ্ড নাগই, ফাঁসির অর্ডার দেনা লাগতই বুলিয়া দাবি আহান করেছিলাতা সমাজ এহানে? নাও করেছি, নাও করেছি। উল্টা শহীদগো বুলানি হিনপেইলা। ওহান রাজনৈতিক চেতনার অভাব। কিন্তু আমার তার শক্তি আছি, বলবান আছি, আমার সংস্কৃতিহান বানা পেয়া আছি বুলিয়া এবাকাও আমারে হিলা নারেসিতা। নাইলে কোনদিন তো উষ্টেয়া বেলাইলাইস। হানতে এবাকা আমার তা আন্দোলনমুখী ছাড়া আমার কোনো রাস্তা নেই। কালি গিয়া আমার তা ডিসিগর বারান্দাহানাত গিয়া পড়িয়া ডিসি অফিসগো ঘেরাও করানি লাগতই। কালি এমএলএগর ঘরগো গিয়া ঘেরাও করানি লাগতই। ওহানর মাঝে জাতর ইস্যু, ওহানর মাঝে পলিটিক্যাল ইস্যু নাগই ওহান। জাতর স্বার্থে এমএলএগর ঘরগো ঘেরাও করানি, জাতর স্বার্থে আমি ডিসি অফিসগো ঘেরাও করানি, জাতর স্বার্থে আমার আসাম বিধানসভাগো ঘেরাও করানি, ধর্ণা দেনা। এ আন্দোলনমুখী যতদিন আমি অ নারেসি, আমি যদি নেতৃত্ব আমি যদি হংকরে নারেয়ার, আমি নেতৃত্ব নেতাগরে যদি আমি লিডারগো বুলিয়া, নেতাগো বুলিয়া তারে যদি আমি মর্যাদা না দিয়ার, তার যদি আমি না হংকরে পারেসি যতদিন, অতদিন আমার কিচ্ছু হবে না। কিত্তাও না হবে। বিমল সিংহ ছাড়া কিতা ত্রিপুরাত মণিপুরী নেইথা? আছি, বহুত আছি। কিন্তু আগ্গ বিধানসভার প্রতিনিধিগো, আগ্গ ক্যাবিনেট মিনিস্টারগো, তা তার ভিতরর চিন্তাহানতে আছেগো নাই জাত এহানর কা বুলিয়া। কিসাদে জাতিহান, জাতহান বুলিয়া কিসাদে আমি এস্টাবলিশ হইতাঙাই, আমি স্বীকৃতি পেইতাঙাই এহান কিসাদে করিয়া। এহানতে ওরে বারাদে যারগা ওয়াকা এতা যাচাই করিয়া আহেরতা, রেকর্ড আনেরতা, যাচাই করিয়া আহেরতা। আজি যেসাদে পিলু যে তথ্য আমার কালেক্ট করেছে, ঠিক উসাদে প্রত্যেক স্টেটেত্ত পুরি এসাদে বিভিন্ন জাতিগোষ্ঠীর এতা রেকর্ড এতা, এসাদে রেকর্ড এতা আমি কালেকশন করিয়া আনিয়া ওতা স্টাডি করিয়া নিজর জাতি আন্দোলনর মাধ্যমে মণিপুরী স্বীকৃতি পাসিহান নাগই, একমাত্র বিমল সিংহর কারণে স্বীকৃতি পাসিহান। আন্দোলন করিয়া পাসিহান নাগই, ত্রিপুরার মানুরে আংকরিয়া আছে, ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরীরে আংকরিয়া আছে, আন্দোলন করিয়া, না মহাসভা, তখনকার সময়ে না রাধা মাধব কমিটি আছিল, একমাত্র মহাসভাই আছিল, আংকরিয়া আছে। বড় গলায় মাতৌরিতা, ডাঙর অইয়া মাতৌরিতা, তার পিঠিত কুঙ্গও নেয়ছিলা। তখনও আছিল না, আজকেও নাই। মণিপুরীর দয়ায় মি বিধানসভাত গেছু আগো নাগই। বরং মণিপুরীয়ে মোরে মাতলাতা, আই এবাতে কিতা করতে বিজেপিত যোগদান করিয়া, কংগ্রেসে যোগদান করিয়া। বিমল সিংহর মতো মানু সহধর্মিণী অইয়া, মি মোর স্বামীর অস্তিত্ব বিসর্জন দিয়া। হরি বল, হরি বল, হরি বল। মি জিতৌগা আর এক দলহানার। Very good. এটা হবে না, এটা কখনো হইতে পারে না। Very good. ঔ শিক্ষায় 20 বছর মি শিক্ষা নাপাছু। অস্তিত্ব বানা পেয়া তিন দিনকার দিনে মোর এরে অন্তরগর মাঝে জ্বালা আনো মা তা মোর স্বামী, মোর পরিবার, কুম্পেই কিহান অইতাই, মোর জিয়াজিপুত, মোর শৌ কিহান অইতাই, ঔহান মি নাও খালকরেছু। মোর সমাজ গিয়া কারাং গিয়া কাত্তাইগাতা, কারাং মাত্তাইগাতা, এ জ্বালাহানলো ভুগেছুগো। এ জ্বালা যন্ত্রণাহানলো ভুগেছুগো মি। মাততে দেরি। মোরাং কোনো যোগ্যতাও নেই এমএলএ আগ অনার মতো। মাততে দেরি, প্রস্তাবহান দিতে দেরি। মি কিয়া নারতৌতা বিমল সিংহর সহধর্মিণীগ অইয়া, গরে ভিতরে থায়াতে ইন্টারনাল রাজনীতি ঔহানতে মি হারপাছু নাই। তার ভিতরর রাজনীতিতে হারপাছু নাই। তার টেকনিক ঔহানতে হিকেছু নাই। যেগরে যে হিন্দুস্তানিগো আহিল দিন ঔহান, পয়লা নুয়া কইনা অইয়া, তার শ্রমিক সংগঠনর নেতাগো আহিল ঔহানর মাঝে, অর্থাৎ গোয়ালাগো, গোয়ালাগো। আমি তারে কিতা মাতিয়ার কুলি, কুলি না মাতিয়ার, আমি তো এপে অভ্যস্ত অইগ নাই কুলি। আরে ঔ আছে আনতে, মোরে পরিচয় করা দেরতা। এরে দাদাগর লগে পরিচয় করে দিং আই তোরে। নুয়া কইনাগ, রাজনীতি কিত্তাও না বলি। পরিচয় করে আনতে হমাদে তারে বলি। ঔরে জাঙানাত ধরিয়া হমাইল। নমস্কার ঔহান দেনা ঔহান হার না পেয়া জাঙানাত ধরিয়া হমাইল। দাদা বুললো আনতে। এমনও দাদা বুললো নিজর পেটাগর গোষ্ঠীর দাদাগ যেমনও। দাদা ঔরে হমাদে বুললো। হানতে তা আমার শ্রমিকর নেতাগো, চা বাগানর নেতাগো, শ্রমিক নেতাগো। বুললো, মি বারো বেফাস কথা আহান মাতে বেলো তো। ও, ঔরে কুলি বুলতারা তা। লইছে, সিংহর গর্জন দিয়ো ওয়ালে, কিতা বুললে? কিতা বুললে? আর একদিন যদি তোর থতানাত এরে শব্দ যদি মি হুনৌরি, খুব খারাপ অইতই। অর্থাৎ ঔর সেন্টিমেন্টাল লাগতই বুলিয়া, ঔরে মর্যাদা দিতে গিয়া মোরে ঔর মুঙে অপমান করলো তা মোরে। দ্বিধাবোধ না করেছে। আর এক খুম যদি এই শব্দ তোর থতানাত আহে। ঔসাদে করিয়া, সংগঠন করিয়া, শ্রমিক নেতা অসে। করেই বাজা খেয়া, হিন্দুস্তানি এতাই বিয়াহানর মাঝে কিহান করলা, মি গেলে ঔ সময়, এবাকা না ঔ সময় মাঝে। অর্থাৎ 1982-র য়ারিহান দৌ। 81, 82-র য়ারিহান দৌ। ঔ সময় মাঝে এ শ্রমিক এতা অত ডেভেলপ না অসিলা। এতা আন্দোলন করিয়া এবাকা ডেভেলপ অইলাতা। আন্দোলন করিয়া। হাতে বিয়াহানাত, ঔতা শ্রমিক নেতাগর জিলকর বিয়াহানাত নেসেগাতা। নিয়া বহানির কা দিলা, এতা বারো এমএলএ ঔরে বহানির কা দিলা, বাহারঘাটি আহানাত। বিশ্বাস করতারাই মোর য়ারি এতা। হ্যাঁ? বাহারঘাটি আহানাত গিয়া মোরেলো বহিলগা, মোরে ঔতা নিয়া দেহা দেরগাতা। তা কুম্পে কিহান করের ঔহান মোরে দেহা দেরগাতা। No বাবা, please, silent please. বাহারঘাটি আহানাত বহা দিয়া মোরে করে গো তো ওই নুনর চা খানি আনিয়া দিলাগা। এতা পি, এতা খা, মোরে মাতেরতা হাতে কো, এতা পি, এতা খা, ঔরে না চাউতা চা। উঠা না আদিমে ফাল দিতারে এহান, এহান সেই তুই, সেই আবু, নুনর চাউতা পিয়া বারো, লে ইয়তা পিয়া, করে ইবা যাতা খেয়া। বিয়াহানাত গেছু আও। জীবনে হপনে দেখাল করে পারে, লুতা বিয়াহানাত গিয়া মি করে ইবা যা হেতু। এতার মাঝে গরে জানা আইতো ইতা, বিয়ান হইতাম। স্টার্ট। অসুবিধা না। না, এবার জ্ঞান বই জানাই, তারপরে ইতিহাসে আস্তা পৃথিবী হয়। আরে আর লমনি নাই। আজি না, তা রাজনীতি করেছে কায়দাহান তোমারে। আজি ইতিহাসে বিমল সিংহরে চিনার দিন আজি। আমার সৌভাগ্য। আমি আজি চিনার দিন বিমল সিংহরে। তার ভিতরে হমেয়া, ওগর লগে বইয়া হয়তো ফুটিয়া চলে আইব ওর খাতিরে। কিন্তু বাইরে মরে বহা দিয়া গেল দাদা। এসা করিয়া, এসা করিয়া, তা এতা, এরা সংগঠন এতা করে হেতা। একমাত্র উদ্দেশ্যহান, তার পেছনে একমাত্র উদ্দেশ্যহান, এ হিন্দুস্তানি, এ শ্রমিক এতা হাবিয়ে তারে সাপোর্ট করতাই, মানে মি বলি পাঙ্কা লইতো। ওরে মূল জাগাহানাত জিতৌয়া। মূল জাগাহানাত জিতৌয়া। এতাই না পাঙ্গলে তে মি জাকুরা অনা হয়, কারণ মণিপুরীতে সংখ্যালঘু। তোর মণিপুরী 8000 ভোটারলো মি কিতা করতো? এসা করে বিভিন্ন জাতিগোষ্ঠী, মুসলমান কমিউনিটি তারে কিতা করলো? গরর কাদার, তার গর গলা লইয়া বর্ডার এরিয়া জিতাইয়াও তা। সন্ধ্যাকার 9টা 10টা বাসিয়া থাইতাইগো বাজারহানাত বইয়া। যেই বারাত্ত গাড়িহান লইয়া ফইলগা, পার্টি অফিসত হমিতেইও নাই। তা পার্টি অফিসত বইতে বইতে তানু আটিয়া গিয়া আমার ঘরে গিয়া, ঘরর ভিতরে গিয়া বইলাগা দাপাহান অইয়া। কারণ দিনেতে সময় নেই তারে পানার। অন্য সময় বারাদর মানু আইয়া, অন্য সময় বারাদর মানু আইয়া, রাড়ি পরি দিতারা, দাবি দাবালো আহিতারা, তানু এপই মানে ডিস্টার্ব নাও করতারা। তানু সময়হান অইলতাই রাতিকার 10টার পরে। ওপি মাঝে আইয়া, বাজারত্ত আইয়া, পার্টি অফিসত্ত আইয়া, রাতিকার 9টা 10টার সময়, দীঘল গইয়া, ফ্লোরহানর মাঝে পাটিয়া ও পারিয়া, উতা চাইরো দে, বান্দরর সাদে বইতাইগো বেরি দিয়া। এ মুসলমান এতা। কিতা বা? কিতা খবর আজকের? গ্রামের খবর কিতা? যার যার এতা পেশ করতাই। দরকার পড়লে তারে ধমকিতাই। ধমকিতাই অনো হুনতইও। আর কিতা করবাই বাবা? আমি তো ভুল করিয়া লাইছি, আমারে পারলে জুতা লইয়া বাড়ি দেও। হয়। ভুল তো করিয়া লাইছি। পার্টিহানাত মাতেরতা মি ভুল করলু, জনস্বার্থে ভুল করলু, মোর স্বার্থে নাগই, জনগণর স্বার্থে যদি ভুল করিয়া থাউরি, তাইলে মোরে শাস্তি দেই। জনগণর জাতি নাগই, জনগণর যদি উপকার করিয়া থাইতে গিয়া যদি মোরতা যদি ভুল অর, অর্থাৎ পার্টির নেতা অর জিলকরে চাকরিহান দেহেতা বিধানসভা অনার। ও ওর বাপক ওই মাতা, জেলা ওর বাপক ওই মাতা, তে কারাং করে মোর জিলকরে চাকরি দিলেতা বল। চিন্তা করিয়া চা। কমিউনিস্ট পার্টি কাহাকে বলে? বাপকে মাতেরতা, মোর জিলকরে কারাং করে চাকরি দিলে গো। হাই কমল দা, ভুল করলু না, ভুল করছি তো কমল দা। তোমার এই অবস্থাত মেয়েরে চাকরি দিলে তো একটু শান্তিতে চলতে পারবাই। পার্টি করতে পারবাই। অর্থাৎ তার কাম উহান, তা তে মিনিস্টার অইয়া হপে গেছেগা হানতে, তার কাম উহান তে এতারে লো করুয়ানি লাগতই নাই। তার কনস্টিটিউয়েন্সি ওর কাম করানি না লাগতো। নাকি নিকা থাইতেই থাং, দিনের পর দিন কনস্টিটিউয়েন্সিত পড়িয়া থাইতেই থাং, তার অফিস আদালত বেলিয়া। এতারে সাদে করিয়া, রাজনীতি করিয়া, নেতা অসে, জননেতা অসে। এবাকা পেয়াও আকয়া আইল পানি বেলিয়া কাটলো, গেজেটেড অফিসাররে পরিচালনা করানি, তাও ডাক্তাররে। ডাক্তারর মতো গেজেটেড অফিসাররে পরিচালনা করানি, আহিল পানি top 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 বললো, কি পাপ করিয়া দপ্তরে মরে দিলা গো বুলিয়া। বুদ্ধিজীবী মহলান নাই, বুদ্ধিজীবী। উতারে, উতারে বানা পেয়া, উতারে মানে কাদা চেপ করিয়া কামে ঘেইল। এ কামে ঘেইয়া হদিয়া লাস্ট মরানির সময়র মাঝে তা বহু বছরর লুপ্ত ইয়া যিতইগা, অর্থাৎ পোস্টতা নষ্ট ইয়া যিতইগা, ঔ পোস্টতা তাতে কমিউনিস্টর নেতাগো না বামফ্রন্টর নেতাগো, কংগ্রেসর নেতা যে কর্মচারী নেতা আসিলা ঔতারেলো, ঔ পোস্ট উহানি নিকাললো তা ঔতারে তেনন তাকি দিয়া। তেনন দিয়া ঔ পোস্ট উহানি নিকালিয়া দিয়া, অ্যাডভার্টাইজ করিয়া দিয়া, ফাইন্যান্সর অর্ডারহান, ফাইন্যান্সর অর্ডারহান ফাইল দিয়া পাঠাইলো, ফাইন্যান্সর অর্ডারহান, তাই ওদে ইন্টারভিউ টিন্টারভিউ হাবি লইয়া দিল। ফাইন্যান্সর অর্ডার, এমন আইতি নেই ফাইন্যান্সর অর্ডারহানতে মোর গভর্নমেন্টগো। অর্থাৎ তাড়াহুড়া করানির পেছনে আখানি কারণ ইলেকশন ডিক্লেয়ার অ পড়লেগা, তা দিয়া নারতই। এ মোর সুযোগ এহানর মাঝে ভিতরে ভিতরে যে মণিপুরী মেজরিটি মণিপুরী লিস্ট আহান করিয়া, এতারে মোর এতারে মি নাথলেতে কুংগই দিতাইগো বুলিয়া লিস্ট আহান করিয়া, চাকরিহানি দিত বুলিয়া হারৌ হারৌ ইয়া আছেগো। উহানর মাঝে যেদিন election declare oil দিন উহান ফাইন্যান্সর অর্ডারহান নুকুলিতে জর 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 আহিল পানি বেলাতা লিস্ট উহান দরিয়া। জর জরিয়া আহিল পানি বেললতা লিস্ট উহান দরিয়া। উহান নিজরকা কাতলোহান। জনগণরকা, নিজর জাতরকা কাতলোহান। মি না করিয়া কুংগই করতাইতা মোর জাতর এতারকা। এসাদে রাজনীতি করিয়া, জননেতাগো ইয়া, আজি পেয়া ত্রিপুরার মানুয়ে, শ্রমিক সংগঠনর শ্রমিক মানুয়ে, শ্রমিক, ট্রাইবেল, বিভিন্ন ধরনর মানুয়ে, বিভিন্ন জাগাত, প্রত্যেক ঘরে ঘরে তার ছবি থইয়া পূজা করতারা এবাকাও। ভালা, ভালা। এবাকাও তার ফটো থইয়া পূজা করতারা। এবং মাত্তারা বিমলদা যেদিন মারা গেছে, ওই দিন আমরার শেষ রাজনীতি। ওই দিন আমাদের অধিকারও শেষ। কতিহান বানা পা গেছে আও। মানু তারে কতিহান মানে নিজর অন্তরত্ত পুরি খুলিয়াও তারে বানা পা গেছে আও। হানতে উহানর কা মাতুরিতা আমি আমার জাতর ইস্যুর কা বুলি আমি এক অই। উহানর পিঠির মাঝে আমারতা রাজনীতি কোনো দরকার নেই আমারতা। যেগই যেসাদে পারিয়ার উসাদে। আমারতা ফোনই লাগতই, জাগাহানাত ফোনই লাগতই। এ চিন্তাহান মুরগত থইয়া আমারতা আন্দোলন করানি লাগতই। এবং হুদ্দা যুব সমাজ নাগই সমস্ত যুবক, যুবতী, ইমা, ইন্দল, মধ্যবয়স্ক, এতারলো আমার আন্দোলনর গজে আন্দোলন করানি লাগতই। রকত দিতাঙাই উহান হাইহান। মরতাঙাই উহানও হাইহান। তা কি মরে তা আপ্পানে এই মহামেল করিয়া মরেছেগো। এই মহামেল করিয়াই মরেছেগো, কারণ অভিশপ্ত বুলুতা কিয়া হারপাহ? এ মণিপুরী জাত এহানরে বিমল সিংহে এতারে চেতনা, রাজনৈতিক চেতনা দিলেতে আমি এতারে ঠকা নারতাঙাই, এতার মুরে নুন থ না খা নারতাঙাই, এতার লেম্পালে গুলি দিয়া কাপ করে নারতাঙাই। কাজে বিমল সিংহরে সরাও, তাইলে আমরা সব শেষ, আমরা রাজনীতি, আমরা চাঙ্গা। এই উদ্দেশ্যে মারলা। খালি হিন্টা দিয়া জাগা। কিসাদে মারলা, কিয়া মারলা, কিন্তু আমি হাবিয়ে পাগল অয়া আছি। মাতলু নাই তো। মাতলো, তুই বাইরে গেলে। না, না। মাতলু নাই। এ মণিপুরী জাত এহানরে চেতনা, রাজনৈতিক চেতনা, অর্থাৎ এরে এলাকাগো যদি আমি আমার আলাদা রাজ্যহান বুলে দাবি করিয়ার উহানর পেছনে কারণহান কিহান? মহামেল করানি কারণে। উহানর পেছনে কারণহান কিহান? আমারতাই এসডিও না, আমারতাই বিডিও না, আমারতাই চেয়ারম্যানগো না, আমারতাই জেলা পরিষদর সেক্রেটারিগো, চেয়ারম্যানগো না, আমারতাই হাবিতাও না, আমারতাই চুলৌ কাপানি, আমারতাই সবজিও বেচানি, আমারতাই হাবিতা করানি। আমারতাই হাবিতা করানি। এহানর মাঝে বারাদরতা কোনো। ও উদ্দেশ্যলো মহামেল করলো তাই। এরে পাথারকান্দি এত বড় এলাকাগো নিয়া রাজ্যহান করানির কা বুলি। হুক্কাং রাজ্যহান করানির কা বুলি। আমস্টারডামে যদি 1 লক্ষ পপুলেশনলো যদি রাজ্যহান করে পারতারা, তাইলে আমি কিয়া নারতাঙাইতা বুলিয়া, ঔরে বাংলাদেশেত্ত আনিয়া দেহেইলগা, ঔরে বার্মাত্ত আনিয়া দেহেইলগা, ত্রিপুরাত্ত আনিয়া, আসাম কাছাড়ত্ত আনিয়া, পপুলেশনহান দেহেইলগাতা, প্রুভ করলগাতা, আমি বিষ্ণুপ্রিয়া মণিপুরী 1 লক্ষর গজে আসি, কাজেই তুমি সরকার, হয় কেন্দ্রীয় সরকার, হয় রাজ্য সরকার, আমাকে জাতির স্বীকৃতি দিতে হবে। প্রথমত জাতির স্বীকৃতি, দ্বিতীয়ত ওবিসি, তৃতীয়ত সেন্ট্রাল ওবিসি, চতুর্থে রিজার্ভেশন, পঞ্চায়েতেও রিজার্ভেশন, এমএলএ এমপিতেও রিজার্ভেশন দিতে হবে। ঔপেই আমারতা শক্তিহান বাড়তই। এ চিন্তাধারাহান মুরগত থইয়াই মহামেল। হানতে ঔহানর কা বুলিয়া আমার মানু আগো, আমার আগো বিধানসভাত আগে ফৌকরিক। হ্যাঁ। আমার আগো পঞ্চায়েতে, আমার কমিটিহান পঞ্চায়েতে ফৌকরিক, মেজরিটি ফৌকরিক। ঔহানর মাঝে কোনো আমারতা রাজনীতি মানে দল নাগই। বিষ্ণুপ্রিয়া মণিপুরী জাতি। ঔহান অইলে আস্তে আস্তে আমি জাঙ্গান বরিয়া হদিলে আমি আদায় করানিহান আমার কোনো অসুবিধা অইতই বুলিয়া মনে নার। কিন্তু ঔহান করতে গেলেগাতে আকখুলা পিলু, আকখুলা বিশ্বজিৎ চিকারি দিলে না অইতই। হাবিয়ে মিলিয়া চিকারি দেনা লাগতই। আর মি নাউডির করিং, 10টা বাজিল। মি হাবিরে মোর যতটুকু অভিজ্ঞতা, মি মাতিয়া গেলুগা। আর আকৌ মানে অনেক কিছু এতাতে উস্কা দেনাহান পারাইতই নাই। না, উস্কা দে, আমি উস্কানিকা প্রস্তুত। যাই হোক, যেতা মাতলুহান, ঔহানি যদিও আমি প্রয়োগ করে পারিয়ার, ঔহানিও যদি আমি সংশোধন অইয়া প্রয়োগ করে পারিয়ার, তাহলে আমারতা আস্তে আস্তে ফট করে আমি এমএলএ হংকরতাঙাই, ফট করে এমপি হংকরতাঙাই, ফট করে মিনিস্টার হংকরতাঙাই, ঔহানতে সম্ভব না অইতই নাই। আস্তে আস্তে, আস্তে আস্তে কায়দা করিয়া অন্যান্য যেতা মাইনরিটি যেতা জাতিগোষ্ঠী আছি, এতার লগে আমি আত মিলেয়া, এতার লগে একতা ইয়া, আমি কিসাদে তানুরেলো যুক্ত করিয়া, ত্রিপুরার ওবিসিহান মুসলিম মণিপুরীরে যুক্ত করিয়া সংখ্যাগুরু দেহাসিগো, পার্সেন্টেজহান দেহাসিগো। হয়, হয়। মুসলিম মণিপুরীরে বরিয়া। হয়, হয়, হয়। খাইরে বরিয়া। কারণ উপায় নেই, আমার সংখ্যালঘু কম, আমার জাতি কম। যে সংখ্যা, যেহান আছি, পপুলেশনহান যেহান আছি, আমার বিষ্ণুপ্রিয়া মণিপুরী, ঔহানলো আমি দাবি করে নারিয়ার, ঔহানর কাউরে মুসলিম মণিপুরীও বরিলাং, তা কারণ তানু মুসলিম মণিপুরী বুলতারা বুলি। ঠকাই মিছাই, হাসাই মিছাই বরিয়া। এর ওবিসিহান, স্টেট ওবিসিহান করেহি। লগে সেন্ট্রাল, লগে সেন্ট্রাল ওবিসি। লগে সেন্ট্রালহানতে পিছে দইলাং। আগে স্টেট ওবিসিহান। হয়, হয়। হানতে ঔহানর কা বুলিয়া, অন্যান্য জাতিগোষ্ঠী আছি, যেতা আছি, এতার লগে আমারতা আত মিলানি লাগতই, এতার লগে বন্ধুত্ব করানি লাগতই, এতার লগে আন্দোলনে সামিল করানি লাগতই। বলি বাঙ্গা লইয়া আমি আন্দোলনে গিয়া, আমার চিকারিও যাতে গিয়া সরকারর ঘরে গিয়া ফৌনি, এহানর কা বুলিয়া আমি নেতৃত্ব হংকরানি, এহানর কা বুলিয়া আমি কর্মী হংকরানি, এহানর কা বুলিয়া আমি যোদ্ধা হংকরানি, এহানর কা বুলিয়া আমি প্রস্তুত অনা, এহানই আহ্বান করিয়া হাবিরাং মোর ভক্তি শ্রদ্ধা কাতকরিয়া মোর। গিরিগিথানি, সময়হানও প্রায় 10টা বাজিলগা। গিরিগিথানকর, আচ্ছা, তি ধন্যবাদ দিল। মোর লাইন হলো দিতেও তো নাই। হানতে, হাই গিরিগিথানি, আসলে আমার বিশ্বজিৎ সিংহ, পিলু সিংহ গিরকে প্রেসিডেন্টগো মোরে হারপেয়া করেসিগো, আমি সভা চালানি নিয়ম হাব্বি হিকেইতা নাই। তে ধন্যবাদ ঔহানাত তি গেলাম করেছি। তো আজি দিদি গিথানকে যে বক্তব্য দিল, আমি নিয়ামপারা নোয়া নোয়া তথ্য পেইলাং। এরে আমার জাত এহানরে সেন্ট্রাল ওবিসিত বইতে আতে পয়লা স্টেট ওবিসির ডকুমেন্ট লাগে নাই। তেই যেহান না বেল্লো ঔহান মাতুরিতা। ও, ওরে তাহেনর উবারা ডাকুলাগো। হারিক হাই দিয়ারগা, দিদি মামি লং করিয়া, বাট্টি লং করিয়া। উগর ডকুমেন্ট ঔহান কালেকশন করিয়া। উগর বীর কাগজ ঔহানাত বিষ্ণুপ্রিয়া মণিপুরী আছে ঔহান বিমল সিংহ গিরকে সংগ্রহ করিয়া। উগর ডকুমেন্ট ঔহানলো গভর্নমেন্টর লগে ফাইট করিয়া অবশ্য যাত্রা না গেলে কলতা। পিছেকার ঔহানতে দিদির আতে অসেহান। কিয়া কা বুললে উবাকা বিমল সিংহ নেই, ও ওবাকা দিদি মিনিস্টারগো, OBC মিনিস্টারগো আসিলি হান্তে সিএমগোর লগে ডিসকাস করিয়া গেজেট নোটিফিকেশন করে দিয়াইলা গভর্নমেন্টগো তেইরাতে এবং সেন্ট্রাল গভর্নমেন্ট তো সুপ্রিম কোর্টর রায় আহানও আছে, কাগজ তা আমি পেইলু। তো মোরাং আছে। তো আমি আজি আমি সভাহান 10টা বাজিল, আমি বাক্কা দূরে যাইতাঙাই আগো। কারণ এই ডাঙর মানু আগো হান্তে, লাইভ ওরগো হান্তে। আমার তা সচেতন আহান অনা থক। আমার মামি আছে দূরিত্ত আহিতা। এবং ওহান আমি খুলিয়া না মাতিয়ার। তো আমি আজিকার দিনে দিদিরে আমি পেইলাং। আমার মহেন্দ্র দাই কথা আহান মাতলো যে এমারিকা রাস পূর্ণিমা আমি যদি দিদি আখরে দিতে আমি বার্তন করতে পারে বলবো। নিশ্চয়। আচ্ছা, এ কথাহান তাই রাস পূর্ণিমাহান সম্বন্ধে মোর দুঃখর য়ারি আহান, আমি এপির বাগিনাগো হান্তে। আমার সমাজর মানু এতা কিহান অইতারা, পাগল অইতারা, মণ্ডল প্রেসিডেন্ট আগরে আনিয়া রাস পূর্ণিমাত আনিয়া মালা পিরাইতারা। মণ্ডল প্রেসিডেন্টর লগে রাস পূর্ণিমার কি সম্পর্ক? মণ্ডল প্রেসিডেন্ট আগো আনিয়া, আঞ্চলিক প্রেসিডেন্ট আগো আনিয়া মালা পিরাইতারা। এরে জিপি এগর উনামর বাগিনাগো মি মানস। বারো রাসলীলার গদে doctorate degree pass Hugo বরাক ভ্যালিত মি আকখুলা বার্তা নেই। আসাম ইউনিভার্সিটিত্ত ডক্টরেট ডিগ্রি যতগো পাহিতা, যেমন কালীপ্রসাদ বাসার গজে। মি উনামর রজনীর বাগিনাগ অইয়া, হরেন্দ্র মাস্টারর নাতিও অইয়া, জিপিগর একমাত্র ডক্টরেট ডিগ্রি রাসলীলা মহাপ্রভুর গজে। উগরে কোনোদিন আর উনামর মানে বার্তন না দেছি। কিন্তু মণ্ডল প্রেসিডেন্ট কিসাদে বার্তন পেইতারা আমি বুঝা নারু। মণ্ডল প্রেসিডেন্টে স্কিম বাটলে বার্তন পেইলে লমই নাই, রাস পূর্ণিমার মণ্ডল প্রেসিডেন্ট লগে কি সম্পর্ক? তাই পিলুগাছি আমার দিদিরে ডাকতাঙাই তাতে তাই মন্ত্রী আগো, প্রাক্তন মন্ত্রী আগো হিসাবে ডাহে পারোরাই। ওয়ালো উনামর মানুরে মাতিয়ার হান, স্ট্যাটাস মেইনটেইন করিয়া বার্তন করিও, স্কিম মেইনটেইন করিয়া না। এহান মাতিয়া আমার সভাহান মি এবাকা লমনিকা ঘোষণা করুরি। তৎসঙ্গে আজিকার আহ্বায়ক গিরকে ধন্যবাদ সূচক বক্তব্যহান দিয়া আজিকার সভা লম করতাঙাই দে। চটলা। যে হপন, যে আশা, যে দুলি পেতাঙাই বুলিয়া, যে আজিকার হুকাং সচেতন সভা আহান করেছিলাং, ও সচেতন সভায় আমার হপন, আমার বেলির রাজা, আমার রাজনৈতিক গুরু, আমার নেতা বিমল সিংহ গিরক, যেগই আমার নাঙহান দিয়া গেছেগা ইমার নাম, যেগই দিয়া গেছেগা আমার জাগা, যেগই দিয়া গেছেগা আমার রাজধানী, উগো সহধর্মিণী, তে নিজেও ক্যাবিনেট মিনিস্টার আছিলি। আরে, ক্যাবিনেট মিনিস্টার আউনি মানতে বহুত ডাঙর ওয়ার্ডগো, ওয়ার্ড মেম্বার ওখানে আমার কাজ, মানে আজকে অসম্ভব ইয়ারি আজিকার দিনে আমার তা। ও ক্যাবিনেট মিনিস্টারগো আজি আমার লগে। আজিকার এ মঞ্চগো, আজিকার এ মঞ্চগো, আজি যেতা তেই তুলিয়া ধরলো, তুলিয়া ধরলো, হাব্বি কনফিউশন আইতা, question mark, question mark, Bimal সিংহ গিরকর ব্যাপারে। ধন্য, ধন্য গিথানক। প্রতাপগড় মাটিয়ে তোরে কোটি কোটি প্রণাম জানিলাম। তি যে আজি তথ্য তুলিয়া ধরলে তা। ইতিহাসর পাতায় সোনার অক্ষরে যে বিমল সিংহর করে লিখা আছে, উগরে আমার সন্দেহ যেতা আছিল, উতা হাজি স্পষ্ট করলা, পর করিলে গিথানক। কারণ আমি বহুত জিনিস হার না পাছিলাং, কনফিউশন আছিলাং, সন্দেহত আছিলাং, হার না পাছিলাং। হাব্বি আজি বাগেইলে। শ্রী চৈতন্য ভাগবতর, আজি শ্রী চৈতন্য ভাগবত সংঘর যে আমার প্ল্যাটফর্ম আছে যেগো, এবং আজিকার মঞ্চগো, বিষ্ণুপ্রিয়া গ্রেটার বরাক ভ্যালি খিলঞ্জিয়া মঞ্চর আজি আহ্বানে যে মোটরাং করেছি, যে লাইভ টেলিকাস্ট ওই, উগৈত, ও আমার ভগবান, আমার নেতা, আমার বলি রাজা, আমার রাজনৈতিক গুরু, ও সহধর্মিণী তে নেত্রী, এ নেত্রী, এ ক্যাবিনেট মন্ত্রী, আজি আমার সন্দেহ নেই করাইল। এ পয়েন্ট এতা, আজিকার মিটিংহান, আজিকার তথ্যহান, বিষ্ণুপ্রিয়া মণিপুরী সমাজে কোনো দিন কোনো মঞ্চে না পাসি। না পাসি। এবং আজি তোরাংতো পেয়া আমি তোরে সমস্ত প্রতাপগড়বাসীয়ে শ্রীচরণ হমাকাত করিয়ার। ধন্যবাদ দাও। আজি আমারে মনর বুক খুলেইলে, আজি আমারে অন্তর বাগেইলে, আজি আমারে আমার সন্দেহ নেই করেইলে, আজি আমারে কালেক্টর আনি সাহস দিলে। আইতই দিনে আইতই দিনে বিমল সিংহ গিরকরে পাতাকান্দি নাগই, বরাক, আসাম, ইন্ডিয়া, ওয়ার্ল্ড, বাংলাদেশ এবং পৃথিবীর বুকে আমি তথ্য দিতে গিথানক, আমি সন্দেহ তো আজি বাগেইলে, মাতানাল্লাম কোন ধর্মে পড়িয়া, আজি তোরে পেইলাং, তোরে পেয়া, আমি যেতা ডেইলি কাদিয়ার, রাতি ঘুমজিতে কাদিয়ার, সমাজর খানিক পালিসি করে আনতে। কিতা মরিলতা, কিয়া মারলাতা, কুমতে কিতা ইলতা, কিসাদে রাজনীতি করলো। ধান্না বাসিলাং, সহধর্মিণীগো, যে তোর মানে না তো বললে, আসলে নিয়া, কিতা খোয়াছেগা বুললে, তা মাতলো, আনতে খইলুয়া বুললে। ও গিথানকে মাতলে আনতে, আমার বুকে তা ফুলিল, আমি তো কাদিয়ার, আইতাঙাই দিনে, তোর এ কথা হুনিয়া, এতা আমার ডকুমেন্ট থইয়া, আর শ্রীকৃষ্ণ চৈতন্য ভাগবতর আজকাল এ লাইভ বুকে এবং খিলঞ্জিয়া মঞ্চর এ মঞ্চত আমি যেতা হুনুইলে, ওতা আমার সম্পদ, আমার সম্পত্তি, ইংলিশে আমার অ্যাসেট, অ্যাসেট এহান থইয়া, গিথানকরে নমস্য জানিয়া, সমস্ত বিষ্ণুপ্রিয়া মণিপুরী সমাজে তথ্য আর আজি তুলিয়া ধরলে, অনেক আমি চির নমস্য তোরাং থাইলাং, এবং এই মঞ্চগত যদি কোনো ভুল হয় আমারে মাফ করে দিস। লগে তি যেতা আদর্শ দিয়া গেলেগা, লগে তি উপদেশ দিয়া গেলেগা, লগে জাতীয় চেতনা দিলে, লগে ইমার ঠারর ভাষার য়ারি দিলে, লগে কিসা চিন্তার য়ারি দিলে, উতা মতুক করে ধরলাম। এ তোর আদর্শ, তোর উপদেশ, তোর ইনস্ট্রাকশন, উতা আমি কামারিয়া ধরিয়া আগামী দিনে ইমা বিষ্ণুপ্রিয়া মণিপুরীরে চিন্তা করানিকা এ মোর ঘরে, এ প্রতাপগড়ে আজি প্রণ করুরি তোর শ্রীচরণে ধরিয়া। ধন্যবাদ। ইমারলান! জিন্দাবাদ। ইমারলান! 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 গিরিগিথানি, আমি সভাহান এবাকা এপেই সমাপ্তি ঘোষণা করলাং।